เอา บัดนี้การเทศน์การธรรมก็สิเริ่มต้นในการเทศน์เรื่องเบี้ยเผาผีขี้ดินมูลเนาะ เบี้ยเผาผีขี้ดินมูล คำว่าเบี้ยเผาผีหมายถึงหยัง หมายถึงทรัพย์สินมรดก ที่ดินที่ดอน ส่วนใดว่าติว่า ผู้เฒ่าโบราณสมัยตะกี้ตะก่อน คันเพิ่นมีลูกมีเต้า คันเพิ่นมีลูกอยู่สามคนเนาะ เพิ่นสิแบ่งไว้สี่ส่วนเด้ มรดกตกทอดของเพิ่น ส่วนที่หนึ่งให้ลูกผู้กก ส่วนที่สองให้ลูกผู้กลาง ส่วนที่สามให้ลูกผู้สุดท้อง น้องผู้สุดท้ายหมู่ ส่วนที่สี่ก็คือของพ่อของแม่ ส่วนที่สี่ ส่วนของพ่อของแม่นี่แหละ เขาเอิ้นเบี้ยเผาผี พ่อใหญ่แม่ใหญ่ ยามพ่อแม่ตายแล้ว เพิ่นมอบให้ผู้ใดบาดเนี่ย ลูกเต้าผู้ใดเลี้ยงพ่อเลี้ยงแม่ ตายคาเข้าเน่าคาคิง เมี้ยนมัดอัฐิพ่อกับแม่ เมี้ยนมัดอัฐิพ่อกับแม่ เลี้ยงพ่อเลี้ยงแม่จนตายพุ้นละ พ่อใหญ่แม่ใหญ่ ส่วนมากลูกผู้นั้นก็สิได้ที่เบี้ยเผาผีนี่น่ะ ลื่นหมู่ เพิ่นเป็นหยังจั่งค่อยมอบให้ลื่นหมู่บาดเนี่ย ก็เพราะว่าตายไปแล้ว เพิ่นก็หวังว่าสิฝากผีฝากไข้ไว้กับลูก หวังว่าลูกเต้าสิเฮ็ดบุญหา แจกข้าวหาให้ยามตายไปแล้วซั่นเด้ เพราะฉะนั้นนี่คือเบี้ยเผาผีเนาะ เรื่องนี้มีพี่มีน้อง มีพี่มีน้องกันสามคน คุณญาติคุณโยมนะ พ่อแม่ก็ตายเบิดแล้วล่ะ พี่น้องสามคนก็สิสมมุติซึ่งกันและกันเสียก่อน เพื่อจะรู้จักว่าพระคุณเจ้ารูปนี้ชื่อว่าจั่งใด รับแสดงตำแหน่งในหน้าที่ใดสืบต่อไป ปุระโต ธัมมสาสเน นิสินนัง สมานามิ ขอสมมติพระคุณเจ้า ผู้นั่งอยู่เบื้องซ้ายมือของอาตมาภาพนะ มีนามปรากฏ มียศทางพุทธศาสนาว่า ท่านพระอาจารย์นิรันดร์ จรณธัมโม พำนักพักพิงอยู่ที่วัดศรีอาราม บ้านกอก ตำบลบ้านเป็ด อำเภอเมือง จังหวัดขอนแก่น ให้ท่านพระอาจารย์นิรันดร์เนี่ยรับแสดงตำแหน่งในหน้าที่ของนางบัวบาน นางบัวบานนี่แม่นไผ นางบัวบานก็คือเป็นลูกคนกลางเด้อ เป็นลูกคนกลาง นางบัวบานนี่ลาวก็บ่ได้อยู่บ้านหลังงามเด้ นำน้องนำนุ่งเด้ พ่อใหญ่แม่ใหญ่ นางบัวบานนี่ก็ได้ พู้น ลาวเข้าไปเปิดร้านขายของอยู่ในอำเภอเนินสง่าพุ้นล่ะ ในอำเภอเนินสง่าพุ้นล่ะ พ่อใหญ่แม่ใหญ่ นางบัวบานก็ได้ไปอยู่นำลูกนำผัวนำพ่อปู่แม่ย่าอยู่พุ้นซั่นเด้ บัดนี้เวียนวัดถัดไปถึงท่านพระอาจารย์ ผู้นั่งอยู่เบื้องหน้าของอาตมาภาพนี่อีกองค์หนึ่งเนี่ย ผู้ยามเขียวๆ นั่นล่ะ มีนามปรากฏ มียศทางบวรพระพุทธศาสนาว่า ท่านพระครูปลัดสมรักษ์ ปัญญาวชิโร พำนักพักพิงอยู่ที่วัดโนนอุดมสมบูรณ์ ตำบลภูสิงห์ อำเภอสหัสขันธ์ จังหวัดกาฬสินธุ์ ให้ท่านพระครูปลัดสมรักษ์นี่รับแสดงตำแหน่งในหน้าที่ของนางแพงศรี นางแพงศรีนี่เป็นลูกสุดท้องน้องสุดท้ายหมู่ นางแพงศรีบ้านรังงามนี่แหละแม่ใหญ่ ผู้เลี้ยงพ่อเลี้ยงแม่ตายคาเข้าเน่าคาคิงก็แม่นางแพงศรีนี่แหละ จนลาวได้มูลมังสังขยา จนลาวได้เบี้ยเผาผีไปครอบไปครอง ได้สมบัติลื่นหมู่ นางแพงศรีนี่แหละยาย ผู้เลี้ยงพ่อเลี้ยงแม่ก็ได้ บัดนี้ สยเมวะหัง อัตตานัง สมนามิ ส่วนตัวของอาตมาภาพผู้มีปัญญาน้อย ถอยปัญญาลง ปลงปัญญาไว้ มีนามปรากฏ มียศทางพระพุทธศาสนาว่า พระมหาสุรวัฒน์ สุรวัฒโน พำนักพักพิงอยู่ที่วัดป่าถ้ำพระบาทภูกระแต ตำบลโนนทอง อำเภอแวงใหญ่ จังหวัดขอนแก่น จะสมมติตนของตนเองให้รับแสดงตำแหน่งในหน้าที่ของไอ้ทิดคำพันธ์ ทิดคำพันธ์ พี่ชายใหญ่หมู่ ทิดคำพันธ์นี่ก็ได้ ลาวก็บ่ได้อยู่บ้านเกิดเมืองนอน บ่ได้อยู่บ้านหลังงามดอกแม่ใหญ่ ไอ้ทิดคำพันธ์ก็ได้ พู้น ลาวไปอยู่จตุรัสพุ้นล่ะ ไอ้ทิดคำพันธ์นี่อยู่ไกลกว่าหมู่ เนี่ย ไอ้ทิดคำพันธ์นี่ก็ได้ ก็ไปมีธุรกิจอยู่พุ้น อยู่นำพ่อเฒ่าแม่เฒ่าอยู่พุ้นเด้ อยู่จตุรัสพุ้นล่ะยาย โดนๆ จั่งค่อยได้มายามพ่อยามแม่เทื่อหนึ่งซั่นเด้ เอาล่ะ เพราะฉะนั้นแล้วขอเรียนเชิญท่านพุทธศาสนิกชน พุทธบริษัททั้งหลายจงตั้งใจสดับตรับฟัง นิทานธรรมะเรื่องเบี้ยเผาผี ขี้ดินมูลจากสำนักเทศน์แก่นศิลป์เสียงธรรม ด้วยสัจจะเคารพคารวะในธรรมะเป็นอันดีเทอญ เอาละ โยมได้ฟังมาหลายแล้ว นิทานยอดอิงธรรมะ มีหลายบทหลายกลอน แต่ได้เทศนาสี่ มีเรื่องดีเรื่องฮ้ายขยายภาคไปจนหมด มีรสเด็ดเผ็ดมัน โศกกสันต์กะหลายล้น สาธุชนอยู่ในนี่ดีบ่ดีคงสิเคยพ้อผ่าน โยมมาหลายต่างบ้าน สำราญล้วนแต่เรื่องดี เจ้าหัวหลานถือโอกาสในมื้อนี้เจอกันใหม่หรือหลายที นำคตินิทานธรรมยอดได้ย้ายขยายเว้า โยมผู้ฟังอย่าสะพากันเว้า ฟังสำเนาเปิดปอง แก่นศิลป์เสียงธรรมคณะนี้คุยโม้อวดบ่เป็น เห็นน้องพี่บ่ละเว้นไกล ไถ่ถามกันเด้อพ่อเด้อ เด้อแม่เด้อ วันใดดีก็ดีไป มื้อบ่ไคก็เต็มแย่ คณะใดดีขอยอมแพ้ บ่ถือตัวถ้าอวดแข่ง ในมื้อนี้ขอนำนิทานเรื่องเบี้ยเผาผี ราคาแพงมาแสดงให้พี่น้องศรัทธาเจ้าได้รับฟัง บัดนี้หันไปฟังบ่อนบัณฑิตคำพันธ์สิออกเอ่ย เขยวาจีเบิ่งก่อนนา ไขวาจ๋าเบิ่งก่อนนา คุณโยมถ้ารับฟังขอนิมนต์ผู้ข้า นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมา สัมพุทธัสสะ บัดนี้เสร็จจากการกราบก้มเนงนะ ขมาหมอบวันทนานะ ฉันสี่ขอนำพาพร้อมสักส่วนอวนอื่นนะ พาดุงเดินไปดูด้านนิทานดีสี่บอกแจ้งนะ ละไปปากการาคาแพง สอกวีสมคิดหน่อย เป็นคนต้อยตื่มพยางค์ ตอนนี้เผยดอกเปิดอ้ำนะ ประตูปองของขนานหันมาดู ในนิทานเรื่องแสดงในวันนี้ เบี้ยเผาผีนิทานเข้านะ เชิญฟังเอาให้ตลอด จนว่าฮอดจนว่าเฮียนนะ จั่งจบเฮียนจั่งค่อยหนี ตัวของฉันในมื้อนี้นะ รับหน้าที่ลูกชายโกกสี่คอ ย่อหยิบยกสาธกทวนกระบวนเข้า นับตั้งแต่สองเขือเฒ่า มรณะตายหนีจาก ฝากมูลมังถิ่มไว้ ยอยกให้ได้แบ่งปันเนนะ สำหรับข้อยกะว่านั้นนะ ลูกชายใหญ่คนโกก มรดกที่ตกมาเพิ่นให้นา ทุ่งตีนบ้านเน อีบัวบ้านได้แถวกลางเน ติดกับทั้งของผู้ข้า แดนโกกยางจดห่างดี ส่วนอีหล่านางแพงสี แวกให้มันอยู่รอทางอันสวนกล้วย ข้างห้อมนางเน ครอบมันเป็นลูกสาวหล่า แม่บอกว่าให้มันหลาย ธรรมดาลูกสาวไป ต้องได้หลายกว่าซุมพี่เน เบี้ยเผาผีก็เอาให้นะ เบี้ยเผาผีก็เอาให้เน พร้อมเฮือนซานบ้านบอน อยู่กับหลักปากกาคอนเลี้ยง อีแม่ผู้แก่เฒ่า จนกระทั่งฮอดมื้อตาย ยายเอิ้งแน่ มวนมุนมังกระทั่งขายแน่ เพิ่นแจกจ่ายกระยายปันให้เป็นไผเป็นมันนะ มีหลักฐานพยานอ้างแน่ ส่วนทั้งผู้เป็นอ้ายแน่ ออกเฮียนไปไล่บ้านเก่า ไปอยู่เฮียนนำพ่อเฒ่าหลายปีแล้ว แต่ล่วงมาเน่ มื้อนี้น้อคิดพ้อหน้า มารดาแม่ผู้ตายปาเด้น้อย คิดเห็นคำของมารดา เพิ่นฝากฝังสั่งเอาไว้แน่ คำสั่งเสียมารดาไทย ให้ปกครองเบิ่งน้องนุ่ง คอยดูแล และบำรุงเพียร ฟูมฟักกะลักขยติ ข้าปล่อยดากันนะ พอสมควรแล้วว่านั้นนะ พาน้องแต่งแปลงผลาแจกข้าวหาแน่เด้อ แม่สั่งคำลูกจำแม่นนะ สิทดแทนพระคุณทางนะ แผ้วทางให้เจ้าไต่ไปสู่แดนนะ สาคาลายซื่นสดใสอยู่สันฟ้า มองเลืองลาบ่ง่วงเหงา นะ เอวังก่อนวันลูกเต้าสิตกแต่งแปลงผลา เพื่อทดแทนคุณมารดาอีแม่ตนในตอนนี้นะ สอกวีบ่ทันจีมนะ เจ้าหลานนะ บ่ทันเล็ง อย่าเฝ้าปาก อย่าเฝ้าติงนะ อย่าเฝ้าตื่น อย่าเฝ้าท้วง บ่ยอสวง อย่าสอกทองนะ เตรียมตัวตีกระต้อยของ จัก 3 โมงสิปงเสียง จบสำเนียง ก่อนประถมไว้ แต่พอกะเพียงนี้เองนะ เบี้ยเผาผีบ่ทันคอนนะ อย่าเฝ้าจอนนะ อย่าเฝ้าด่วนนะ แม่โยมเอ้ย บัดนี้เห็นนะ สมควรปองสำนวนไว้ก่อนนา ขันองค์นางนะ สิต่อ กาโยม คุณโยมเอ๋ย เพิ่นว่าความกตัญญูกตเวทิตานั้น เพิ่นบอกว่าเป็นมงคล คันสิรอไปนานโดน ย้านมีมารมาขวางกั้น ย้านบ่ทันได้ใช้หนี้ทดแทนคุณของพ่อแม่ สะพางโอกาสให้สิพาน้องตกแต่งบุญเบิ่งกันนา มื้อเช้านี่บ่บักอันลูกชายหล้าไปส่งข่าวบอกอามัน นัดให้ไปโฮมกันอยู่บ้านอาแพงสีน้อง มาบัดนี้ขอเชิญโยมผู้แลจ้องอย่าฟ้าวมองไปทางใหม่ หันไปฟัง เพิ่นอาจารย์นิรันดร์ เพิ่นจะออกปากตานบัวบ้านน้อยหน้าที่ลาว เว้าเบิ่งดูอาจารย์นิรันดร์เอ๋ย นี่บัดนี้นะ จะเลื่อนพรมาเห็นหน้า โยมศรัทธาพี่น้อง ไม่พี่น้องไกล พี่น้องไกลที่ไหลเข้าว่าหลังมา พวกพ่อลุงกับแม่ป้าดอกนาบ่าวทั้งอ่าวอา ทั้งสีกาคณะนางนา หมู่สติโนสาวน้อย วันนี้เป็นดอกวันเบิน คือผ่านมาบ่แปรเปลี่ยนเดือนกะเดือนอีเกิ่ง บ่เปลี่ยนขึ้นกะเว้นแรมนะ และเห็นโยมตั้งยิ้มแย้ม พองหัวแจ่มสะอ่อนแก้ม สองตาแนมลานคนเดียว บ่เกี่ยวแลดอกองค์เฒ่า มาลุมเอาแต่องค์น้อย เพิ่นถือว่าเป็นของแพง แยกไปใส่คนมองกองสายตา จ้องแม่นบ่ว่างนะ เบิ่งโลดทอบ่ได้จาก คือนางวิกงานวัดเบิ่งจนตา เป็นมันวับสร้างทว่าบ่ไปวาง เพิ่นว่าซาแต่องค์น้อยก็ตามใจแต่สิเบิ่ง โยมพ่อออกแม่ออกเอ๋ย อาตมาคนใจเถิงนะ เบิ่งลงไปบ่ขี้คร้าน บ่แถมแบ่งห้ามเบิ่งดอนนะ อาตมามามื้อนี้ บ่ได้ท้าฮอดแป้ง แนวพระเทศน์บ่แม่นลำ ข้ามัดจำสัญญาเซ็น ข้ามัดใครบ่มีจอย เจ้าสิใส่สมภารหลายถวายหน่อย ก็ตามใจแต่สิใส่ โยมพ่อออกแม่ออกเอ๋ย คันใส่หลายบ่เครียดซ้ำ คันใส่หน่อยจากจาง ดาดาดา ได้ ได้ยินบ่ล่ะแม่สมพร แม่มนทา แม่บุญเฮียงเอ๋ย นางเอกข่อยว่า คันใส่หน่อยจักจัง ดาดาดา ได้พะนะ จังว่าหยอกเจ้าเล่น คันลองใจดอกเจ้าเบิ่ง มันสิเย็นดอกจังน้ำนะ หรือสิฮ้อนเด้อว่า แม่นดังไฟนั่นดอกน้ำเด้อว่า สาล เห็นน้อง อ้าว จักว่าในดอกตอนเด่น เชิญติดตามต่อต่าง ฟังเนื้อเรื่องบทคดีเบี้ยเผาผีนิทานดังนะ พวมกำลังสิจะอ้าง นับแต่นางมะนาวย่างของบุญมังเลี้ยงปูญา อยู่คุ้มดอยพัฒนาได้หลายปีความเขา แต่ใกล้เย้าถิ่นสถานเนาะแม่ดอง ว่าสิกลับคืนสู่บ้านเด้อ ถามเบิ่งข่าวน้องสาวปาย อีแม่ตายแต่ปีกาย บ่เฮ็ดบุญไปหาบ่อนเด้อ สิไปทวงดอกถามซอ อีแพงสิอยู่บ้านเก่า ส่วนมันเฮ็ดบุญแจกข้าว หายายเฒ่าแม่ผู้ตาย พร้อมปรึกษากับหม่อมอ้าย ชายพี่กับคนโกก สิตกลงจังใดน้อ หรือสิรอเดือน 11 เฮ็ดกฐินหรือได้วางเด้อ หรือสิรอฮอดปีหน้า ยามเดือน 3 ดอกเดือน 4 สิเอาเดือนใดดี สิไปนำกะไลจี้ให้มันฮู้ดอกเมื่อโตเดือนน้อง เบี้ยเผาผีคือจังมีอยู่โจกก่อนเด้อ เพียงบ่แต่งแปลงกุศล บ่อยากอายฝูงชน เพิ่นสินินทาติละ ค่าน้ำนมยังบ่ทันได้ใช้หนี้ บุญคุณมีเพียงว่าเฝ้าสนองทาน คุณพ่อแม่มหาศาล สดปลามันสิกล่าวว่า แนวทางเทียบบ่ถึงนั้นดอกดานสา คุณโยมเอ๋ย บัวบานคิดถี่ถ้วน สิไปชวนอ้ายพี่ พัดเหมาะเจาะพอดี หลานมาบอกตั้งแต่เช้า ให้ไปเข้าร่วมประชุม ให้ไปโฮมไปจุมอยู่บ้านย่าอาแพงศรี อีพี่มีเรื่องเล่าสิปรึกษาหารือเว้า บัวบานนางก็เลยฟ้าวตกแต่งแปลงโตว่าสิโง่คืนกลับถิ่นสถานบ่อนเคยย่าง เชิญผู้ฟังไปนำพร้อม ไปซ่อมเบิ่งนางแพงศรี เล่าสิไขว่าจีว่าจังใดทั้งเจ้า เว้าเบิ่งดูแพงศรีเอ๋ย นี่บัดนี้ โสตโสตประโยชน์ตังแนว คุณโยมนางเป็นลันดาบ ดวงมโนรอลาบต่อพระธรรมดอกจามว่าไอ เอาตั้งจิตใจให้ตรงแนว อย่าปากันโหเสียว คันฟังแล้วให้ต้องอ่านนะ มื้อนี้เป็นวันงานเจ้าภาพทั้งพี่น้อง ได้งมต้องเพื่อนสหาย แนวสำนักจิตเขียนสิ้นเสียงธรรม ได้เดินตั้งดวงใหญ่ กำไฟดอกไม้กาย ขออภัยสัตตาปกโยมตั้งใคร ต่างวันเอกันหรือไร ธรรมดาอย่าเฝ้าวามนะ อย่าสุภาว่าขันนิน ถ้าอาจารย์เทียดทีลายา มาไม้ห่างดอกห่าง เนี่ย เอาองค์พุท โทเพิ่นบอกแจ้ง ตรัสชี้แจงแสดงผล โลกธรรมของเมืองคน บ่เที่ยงสั้นมันเอียงคอยนะ คือจั่งกันกับโตข้อย เพียงสีสาวสาวบ้านสาละ โอ้ย แม่ไต่จากแต่วัดสานะ ฤดูฝนผลพันแล้ว พระคุณแก้วว่า บ่เอาตึงแนว โอ้ย คนสากันเอ้ย อยู่ตึง ตึงทั่วท้องถิ่นเกษมแนว ฉันบ่แค่สำปอดนี่ละ บ่สะโอนสำปอดน้อยนะ เอาสาดว่าโตของข้อย บ่ได้เที่ยวก็คนจีนนะ มีทรัพย์สินที่ดินดอน อีกให้หน้าเลตากะอำแนว รับรองว่าตัวผู้ข้าละ บ่อึดตายเอ้ย บ่จนดอง สิก็บอกอีกจ้อยว่าตนข้อย บ่เงินคน บ่เงินคนแนว เอาสิเว้าดันดอกเว้าม่วนละ ไผมาป่วนละ สวนตำบุญ โอกาสล้นเลิกยามดีนะ บัดมั่งมีสิธรรมเนียมนะ เอาเดี๋ยวนี้แม่ยังกะของแนว เรื่องเงินทองบ่ทันหมอน สิขอปาดสิขอพรละ อย่าเฝ้าสูนนอกกอดเจ้าต่อตอนเจ้าเมียกันได้ เอาอันว่าซุมพวกไอ้ไอ้ ก็ยังบ่ติงคิงแนว สิเฮ็ดจริงตามอีหลี จะต้องปรึกษาเว้านะ เอาการเฮ็ดงานบุญแจกข้าวว่า บ่แม่นของเฮ็ดได้ง่าย ค่าใช้จ่ายก็เบิ่นหลาย ใช้เงินคำบ่แม่นน้อยเป็นแสนพุ้นละ จั่งสิพร้อมแนว เอาเว้าขึ้นมา ค่อยลดทอนนะ ค่อยลดอังกะใจหลาย ยากแต่นำคนตาย ก็บ่ฮู้จักจบสิ้นนะ ขวางแต่กินแต่นำข้อย คือบ่ง่ายกินเองเนี่ยละ ตั้งแต่กี้พุ้นแม่นะ มีชีวิตอยู่พุ้นเพียงบ่สร้างดอกแต่งเอาแนว คิดต่อวันลูกเต้าว่า เขาก็อยากเป็นตัวนะ จากเลี้ยงไง จากลูกผัวจากไง นาเงินยอ เอาใส่เสียงหาดอกมาเขา ให้พี่สร้างสร้างบุญเนี่ยละ โอ้ย จั่งเป็นยากเทียดเทียนะ ตายแล้วก็ยากเดิมนะ เอาละหนอ โยมหนอ เว้าไปหลาย พวกพ่อใหญ่แม่ใหญ่ปาสิว่าข้อยนี้เพิ่น ลาเมื่อปวงออกวันปีนะ สาวเพียงสีจันสมรัก ว่าสีเศร้าเนาะเอาไว้ จบไปใส่แต่เพียงนี้นะ เบี้ยเป่าปีกำลังเริ่มสิเป่าเกียนนะ อาตมาปุระพุทธนางเพียงสีแนว ใครว่าเจตัวปวงเจ้า ศรัทธาเฒ่าแนว พวกรับฟังนั่นละน้ำแนว สาธุ ย จันเพียงศรีผู้เป็นน้อง เว้าความซื่อบ่อำตั๋ว ข้อยกับผัวเอานามูลไปฝากจำนองไว้ กู้เงินมาว่าจะผ่อบักเบี้ยไปเมืองนอก แม่ใหญ่เอ้ย ธนาคารเขาบัดเอาใบที่ไว้ บ่ทันได้ไปไถ่ถอน เบี้ยเป๋าปีก็กระท่อนป้อมใส่ไปนำกัน อ้ายคำปันเอื้อยบัวบานบ่ฮู้จักนำจันซ้ำ จักบ่ได้สิได้บินดอกแม่ใหญ่เอ้ย ผัวข้อยก็ได้ วางเงินไปตั้งว่าแสนกว่าพุ้นแม่ใหญ่ ก็ความว่าอยากฮ่างอยากมีนำบ้านนำเมืองเขานี่ล่ะ จั่งได้เฮ็ดได้ทำก็ได้ เว้ามาก็จะมาคิดยากกันแต่ยายเอ้ย งาเขาตั๋วเขาหลอกเขาต้มข้อย ข้อยสิบ่เป็นหนี้ท่วมหัวยื่นมือพุ้นติแม่ใหญ่ ข้อยจะมาคิดยากคักยากแน่คักแท้ โอ้ย กุ้ม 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 อ้าว แพงเอ้ย จะแม่นจะมาฮ้องโฮโพสังกาตะค่ำตะดึกตะดื่นแท้ บ่ย้านไทบ้านไทเมืองเพิ่นอยากไล่ติเดี๋ยวนี้ล่ะ โอ้ย อยากไล่ก็ซ่าง ไทบ้านไทเมืองเป็นหยังอาทิตย์เอ้ย ข้อยเว้า ข้อยก็เว้าอยู่เฮือนเจ้าของนี่ ข้อยบ่ได้ไปเว้าอยู่เฮือนผู้อื่น แล้วแต่ผู้ใดสิอยากไล่ดอก ข้อยละบ่ได้ไปสะออนคนจักเม็ดเด้อาทิตย์เดี๋ยวเนี้ย สิไปเว้าจั่งซั้นมันก็บ่ถืกเด้ล่ะเอ้ย สิแล้วแต่ผู้ใดสิอยากไล่จั่งใด อันอยู่เฮือนใกล้ชิดติดกัน บางครั้งบางอย่างมันก็ต้องมีการเกรงอกเกรงใจกันบ้างเด้ล่ะเอ้ย อีกอย่างหนึ่งนั่น การเว้าพื้นคู่เว้าพื้นคนมันบ่ดีเด้แพง อ้าว สิดีบ่ดีก็ซ่าง แต่เว้าพื้นคู่พื้นคนก็ได้ เอ้า ข้อยบ่ได้ไปเว้าพื้นคนเด้อาทิตย์ ข้อยบ่แม่นแม่ใหญ่สังวานกับแม่ใหญ่สมภารเด้ บ่จะไปเว้าพื้นคนน่ะ มันได้หน้าได้ตาปานนั้น ข้อยเว้าพื้นเจ้าของนี่เด้ อย่าเว้าพื้นเจ้าของเด้อาทิตย์เดี๋ยวเนี้ย เอา มันจั่งใดจั่งใดเว้าพื้นเจ้าของเด้อนี่ มาเงิดแท้ โอ้ย มันเป็นจั่งซี้ตั๊วอาทิตย์ ก็ความว่าข้อยเอาเงินวางมัดจำเขาไว้เป็นแสนบ่ได้อาทิตย์ ว่าเหยียบผัวข้อยไปเมืองนอก เท่าปานนี้ก็บ่ทันได้มีวี่แววผู้ใดจะติดต่อมาอยู่ ข้อยก็ย้านเขาตั๋วเขาหลอกเขาต้ม ข้อยก็มานั่งอุกนั่งอ่องอยู่ผู้เดียวนี่แหละอาทิตย์ โอ้ เป็นจั่งเป็นนี่ นั่งอุกนั่งเอาเลี้ยง นั่งอุกนั่งอังนั่น เรื่องว่าอันสิเอาผัวไปนอก วางเงินเขาแล้ว จั่งซั้น บ่ทันได้มื้อบิน มันบ่ทันได้มื้อบิน ล่ะเอ้ย อดเอา อดเอา จักหน่อยก็ได้บินดอกล่ะ โอ้ เว้าเฉยๆ นี่มันจะได้บินอยู่ เออ สิได้บินอยู่ดอก มันก็ต้องตามคิวตั๊ว ต้องคอยตามคิวตั๊ว บ่แม่นว่าแต่อีหล่าเฮ็ดผู้เดียวเด้ ผู้อื่นเขาก็เฮ็ดคือกัน หลายครอบหลายครัวอยู่ล่ะเอ้ย อดเอา โอ้ย ข้อยก็คิดยากแล้ว แนวคนบ่เคยเฮ็ดจักเทื่อ อย่าฟ้าวไปใจฮ้อน เว้าเฉยๆ นี่มันจะได้ไปอยู่ล่ะว่าติว่า ไป เขาบ่ตั๋วดอกล่ะ ก็บริษัทตั้งใหญ่เนาะ เออ ก็แม่นอยู่ดอก แม่นความเจ้าล่ะอาทิตย์ ข้อยมาคนใจฮ้อนซื่อๆ ดอก คันเจ้าเว้าจั่งซั้น ข้อยก็ชื่นจิตชื่นใจขึ้นมาจักหน่อยอยู่ซั่นน่ะอาทิตย์ ว่าแต่เจ้ามาหาข้อย มันมีธุระหยังล่ะอาทิตย์บัดเนี่ย เอา ก็มีธุระสำคัญนี่ล่ะ อ้ายจั่งมา ธุระสำคัญก็อย่าสะว่ามายืมเงินนำน้องนำนงเด้อ ข้อยบ่มีเงินให้เจ้ายืมเด้ออาทิตย์ คือเจ้ามีอยู่ติ แม่ก็มายืมได้ ยืมได้ ยืมได้ อีหล่า จั่งใดสิมาคิดว่าอ้ายสิมายืมเงินเดี๋ยวนี้ล่ะ บ่ว่าจั่งใด ถามพ่อหนูนาเบิ่งดูนั่นน่ะ เป็นหยัง แต่พี่น้องป้องไป 2-3 ปีมาหากันลางเทื่อละ เงินน่ะมีไหมหรือ โอ้ย บ่ดอกล่ะเอ้ย อ้ายบ่ได้มาเว้าเรื่องเงินเรื่องคำดอก ก็พอมีใช้อยู่ เงินคำกำแก้วก็ได้ แต่ว่าอ้ายมาธุระสำคัญอีหลี ตอนนี้เว้าบ่ทันได้ เป็นจั่งใด องค์ประชุมบ่ทันได้ครบ เอา เหลือผู้ใดล่ะอาทิตย์บัดเนี่ย เอา ก็อีบัวบานนั่นเด้ ยายมึงนั่นเด้ บ่ทันได้สอดอยู่จนฮอดปานนี้ อ้ายให้หลานไปเอิ้นแต่มื้อเช้าเนี่ย ก็สิสำคัญเติบตั๊วซั่นน่ะเนาะ เอ้า คันว่ายายบัวก็สิได้มา โพด มาพอดี มาพอดี มาแล้ว บ่ตายง่ายดอก บัวเอ้ย จ้า คือจั่งมาค่ำแท้ล่ะเอ้ย อ้ายคือให้หลานไปเอิ้นแต่เว็นๆ พู้น เอา ข้ายากนำเปิดร้านขายสิ่งขายของใหม่ ยากนำคนมาซื้อสิ่งซื้อของ ซั่นดอกอาทิตย์ โอ้ แม่นอยู่ดอกว่า คันคนบ่ไหวมันก็บ่ได้ปิดเป็นแหละเนาะ ร้านก็ได้ จ้า จ้า ล่ะเอ้ย คือว่าจั่งซี้ซั่นดอก ยับขึ้นมาพี้ ยับขึ้นมาพี้ เอา ยับมาแล้วล่ะอาทิตย์ แม่นมีเรื่องแนวใดสิเว้ากับน้องกับนุ่งก็เว้ากะจ๋าโลดอาทิตย์ คือจั่งซี้ซั่นดอกล่ะเอ้ย จ้า อ้ายเอิ้นมาโฮมกันอยู่เฮือนอีแพงนี่ ก็บ่อื่นบ่ไกลดอก อ้ายว่าสิชวนสูทำบุญสร้างกุศลทานหาอีแม่ สูสิพร้อมนำอ้ายบ่ ซั่นเด้ จั่งว่า จั่งเว้าอยากเฮ็ดบุญสร้างกุศลทานหาอีแม่ผู้ล้มหายตายจากไป แม่น เอา ซั่นก็พร้อมกับเพียงก็ดอกอาทิตย์เอ้ย เงินคำกำแก้วอยู่ในตีนในมือก็พอมีอยู่ คันว่าจั่งซั่นน่ะ เฮ็ดมื้อใดวันใดล่ะอาทิตย์ เดี๋ยวเนี่ย เฮ็ดมื้อใดวันใด ส่วนมื้อซั่นวันงามนี่ อ้ายก็บ่ทันได้ไปถามทายกเพิ่นอยู่ เด้ แต่ว่า เดี๋ยวนี้ สิเอาเร็วๆ นี่ล่ะ คือสิเอาเร็วๆ นี่ล่ะล่ะ คันว่าก่อนเข้าพรรษาก็สิหลังเข้าพรรษานี่ล่ะ อย่าบัว อย่าบัว เดี๋ยว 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 สมาควักไวๆ บ่มีมารยาทแท้นี่ก็ได้ แพงสี อันแม่นกเจ้าเว้าหยังกันก็คือยังเว้ามุบๆ ไม่ๆ สองคน ยายบัว คือมาพากันเว้า ข้อยได้ยินนำแม่นกเจ้าพากันเว้าพื้นข้อยติเดี๋ยวนี้ ยายบัว เอ้า บ่ได้เว้าพื้นน้องพื้นนุ่งดอกแพงเอ้ย เดี๋ยวนี้เอื้อยอ้ายปรึกษาหารือกันเสียเด้นาง ปรึกษาหารือกันว่าจั่งใด เอา ว่าสิเฮ็ดบุญแจกข้าวไหมทานเสียเด้แพงสี โอ้ เว้าอยู่เดี๋ยวนี้สิพากันเฮ็ดบุญแจกข้าว เฮ็ดบุญเฮ็ดทาน เฮ็ดหาไผล่ะเอื้อยบัด เอา ก็เฮ็ดหาอีแม่ของเฮาผู้ล้มหายตายไป คันนับฮอดมื้อนี้ ก็บ่แม่นสิเข้า 2 ปีพุ้นติแพง โอ้ ลาวก็ตายโดนเติบแล้วเด้เนาะ ก็จั่งซั้นตั๊ว อันเจ๊บัวเมียเฮาก็ได้ ก็ซุมอื่นตายลุนน่ะ ได้กินข้าวแจกเบิดซุคู่ซุคนแล้ว ก็จั่งซั้นตั๊ว อีเมียเฮาก็ตายโดนเติบแล้ว ข้าวแจกก็ทันได้กินนำหมู่อยู่ น้องบ่ว่าดอกเอ้ยบัว ว่าจะเฮ็ดบุญเฮ็ดทานก็ได้ แต่ว่าข้อยถามเจ้าแหน่บัดนี้เอ้ย ถามหยังเดี๋ยวนี้ คันว่าเพิ่นว่าจะเฮ็ดบุญเฮ็ดทานจั่งซี้ แล้วเจ้าจะเฮ็ดมื้อใด เฮ็ดวันใด เดือนใด ปีใด เฮ็ดอยู่ไสหม่องใด แล้วหม่องสิตั้งกองบุญบัดนี้เจ๊บัว หม่องสิตั้งกองบุญก็ว่าสิตั้งเฮือนอีหล่านี่เด้แพง ฮะ ตั้งอยู่ไสก่อน ตั้งเฮือนอีหล่านี่ล่ะ ตั้งอยู่เฮือนข่อยเนี่ย จ้า เอ้ย เซาเด้อ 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 เซาหยัง อย่ามาเว้าไปทั่วปานนั้นเด้อเจ๊บัว ผู้ใดแซวว่าเฮ็ดบุญเฮ็ดทานมันเบิดหน่อยจักเทื่อ เป็นจั่งใด มีเงินหมื่นเงินแสนบ่ต้องจั่งสิเฮ็ดได้บุญกุศลก็ได้ ข้อยบ่มีเงินหมื่นเงินแสนคือพ่อใหญ่หนูนาดอกเด้อ พ่อใหญ่ได้มาเฮ็ดบุญเฮ็ดทานคักปานนั้น เอา ข้อยบ่พร้อม ข้อยบ่เอา ข้อยบ่เฮ็ด ข้อยบ่เอา บ่พร้อม ยายบัว ข้อยบ่พร้อม เอา อย่าสะฟ้าวตกอกตกใจปานนั้นล่ะแพงสี บ่มีก็ไปหา บ่มาก็ไปยืมเท่านั้นตั๊วแพง เอ้ย บ่มีก็ไปหา บ่มาก็ไปยืม เจ้าก็ไปยืม คนก็บ่ยืมนะ อีนี่บ่ยืม บ่ยืม แท้ๆ บ่ยืม จักแม่นหยังดอกนี่ก็ได้เฮ้อ โอ้ย ก็บ่ยืมเด้อ หล่าเอ้ย อย่าจะเว้าคำเดียวปานนั้นแม่หล่า แม่นหยังไอ้ทิด คือจั่งซี้ อย่าจะฟ้าวไปตัดสินใจหยังไวปานนั้น หล่าเอ้ย การเฮ็ดบุญในครั้งนี้นั่น ว่าเฮ็ดอยู่นี่ก็ว่าอีพ่ออีแม่ลาวตายซะนี่ จ้ะ อีกอย่างหนึ่งเฮ็ดบุญในครั้งนี้ก็บ่แม่นว่าสิให้อีหล่าออกผู้เดียวเด้เดี๋ยวเนี้ย เอา ก็บ่ได้ออกผู้เดียวติทิด บ่ ผู้ใดล่ะสิออกอีก อ้ายก็สิออกนำ อีบัวก็สิออกนำ โอ๊ย ไอ้ทิดเจ้าก็สิออก เอ้ยบัวก็สิออก อย่าจะฟ้าวไปตื่นตกใจไวปานนั้นแหม ว่ามาแต่เจ้าสิออกก็สิออกซอยข่อยหลายปานใดไอ้ทิด เอา อ้ายก็เว้ากับพี่นางซุอยู่ดอก ก็ว่าสิออกซอยจัก 7,000 อยู่ล่ะ ฮะ 7,000 โอ้ ออกซอย 7,000 เอา จะว่า 7,000 เอ้ยบัวได้ว่าหลายปานใด อ้าว คันว่า 7,000 ก็สิ 7,000 ส่ำกัน สองเฮือนรวมกันเข้าก็สิบ่แม่นเป็น 14,000 พุ้นติไอ้ทิด ก็พุ้นแล้ว คันสองคนรวมกันก็ 14,000 ก็จ้างหนังได้จอหนึ่งพอดียินตัวนั้น โอ้ ก็หลายเติบอยู่เด้เนาะ 14,000 ก็ได้ โอ้ เนี่ย ไอ้ทิด เนี่ยหยังอีก โอ้ บ่แล้วดอกเว้ย เป็นหยัง เจ้าคิดเบิ่งคักๆ ด้วยทิดเอ้ย เป็นหยังอีก เฮ็ดบุญมันบ่เบิดหน่อยเด้ไอ้ทิด จักหน่อยก็สิว่าแนวอยู่แนวกินเลี้ยงพี่เลี้ยงน้อง พี่น้องมาหลายก็ได้เฮ็ดหลายแนวอยู่แนวกิน จักหน่อยก็ว่าค่าซี้นหมูซี้นงัว จักหน่อยก็สิว่าค่าปักหนังอังหยาก จักหน่อยก็สิเหล้ายาสาโทน้ำอัดหลอกอัดลม เดี๋ยวก็สิว่ามนต์พระมนต์สงฆ์จะแนวเฮียแนวงัน โอ้ย มีแต่แนวใส่ใจ ว่าแต่แนวหมู่นี่แม่นของไผล่ะไอ้ทิดบาดเนี่ย เอา แนวหมู่เนี่ย ก็สิเป็นของอีหล่าหั่นตั๊วเจ้าภาพใหญ่แหม อ่ะ ของข่อยนี่ติทิด เว้ย ของข่อยจะได้ยังว่าข่อยบ่มีเงิน บ่มีเงิน เอา มาเป็นจะมาเว้าจั่งซี้เดี๋ยวนี้ล่ะเอ๋ย วางซี้ เบิดบ้านหลังงามนั่น พูด มึงบ่มีผู้ใดสิมีเดี๋ยวนี้ โอ้ย ไอ้ทิดเนี่ย ข่อยเว้าเจ้าฟังคักๆ ซะเถาะ ตั้งแต่กี้ข่อยก็ว่าแม่นข่อยนี่ล่ะผู้หนึ่งก็ได้ มีหน้ามีตานำบ้านนำเมืองเขาอยู่ดอกไอ้ทิด แต่กี้ก็ได้ เว้าซื่อๆ ซะ 2-3 ปีมาเนี่ย พอบักเบี้ยงานก็บ่ได้เฮ็ดไอ้ทิดเอ้ย สิไปนอกก็บ่ได้บินจักเทื่อ เดี๋ยวนี้ข่อยก็บ่ได้ไปรับจ้างใส่เงินกำกำแก้ว ข่อยก็ได้กินเงินเก่า เงินข่อยก็บ่มี เว้าซื่อๆ ซะไอ้ทิด มีก็บ่ได้ใช้สืบมื้อสืบวันเจ้าของไปซื่อๆ นั่นล่ะ ได้ซื้อแนวอยู่แนวกินเลี้ยงหลานซื่อๆ นั่นล่ะ ข่อยบ่มีเงินบ่สิเฮ็ดบุญดอก คันว่าข่อยยืม สิยืมกับผู้ใด ยืมก็เลยบัว อันเซาเด้อ มึงอยู่กันยันมึงโกง โอ้ย นี่ก็ได้ นั่นแหละว่าสิยืมอยู่ล่ะ เว้าดักดีๆ ดอก เอา นี่ก็ได้ ยืมติมาตกใจไว้แท้ละ โอ้ย จะแม่น เอาจั่งซี้ล่ะเอ้ย เอาจั่งซี้ แพง เอาจั่งใด อย่าฟ้าวไปถามหยิบถามยืมกัน คันอีหล่าบ่มีเงินมันก็มีแนวแทนอยู่ดอก แนวใดล่ะบาดเนี่ย ให้อ้ายถามนะ อย่าสะปิด อย่าสะบังอ้ายเด้อ จ้า จ้า ใบเบี้ยเผาผีที่อีแม่มึงเลื่อนหมู่นั่นยังบ่ เดี๋ยวนี้ทันได้ไปแจ้งไปวีใส่ไป โอ้ย เว้าพื้นเบี้ยเผาผีมนต์มังสังขยาอีแม่ให้ข่อย ข่อยเก็บใส่เลี้ยนซักล็อกกุญแจไว้อย่างดี ตัวติดปุ่นอยู่เทิงเฮียนปุ่นน่ะ ดีตอนนั้นแหม คันว่าบ่ทันได้เอาไปใส่ ดีแนวใดบาด อ้ายว่าคันอีหล่าบ่มีเงินจั่งซี้ อ้ายว่าเอาใบเบี้ยเผาผีที่อีแม่มึงเลื่อนหมู่เนี่ย เอาไปจำนองจำนำ หรือเอาไปขาย เอาเงินมาแจกข้าวหาอีแม่ซะเปียงหล่า อ้าย มาสร้างว่าแต่ทิด ผู้ใดพาเจ้าว่าเดี๋ยวนี้ เอา เพิ่นเฮ็ดจั่งซี้เบิดตั๊ว คันบ่มีเงินมีคำแหม มันแม่นอยู่บ่เดี๋ยวนี้ทิด นี่ก็แม่นล่ะเนาะ อ้ายสิตั๋วน้องเฮ็ดหยังเดี๋ยวนี้ เว้าอยู่นี่เฮ็ดบุญอีแม่ก็ได้ขายเบี้ยเผาผีที่ดินที่ดอนพุ่นบ่เดี๋ยวนี้ เอา ก็จั่งซั่นล่ะเนาะ เนี่ย บัดอีแม่ลาวคือบ่วางซั่นซะไหนทิด เอา ลาวว่าจั่งใดซั่นน่ะ อีแม่ลาวก็ว่า หล่าเอ้ย แพงเอ้ย มึงเป็นผู้เลี้ยงผู้เบิ่งผู้แยงแม่ มนต์มังสังขยาแม่ใจมึงหลายกว่าหมู่เด้อ ลาวคือวางซี้ ลาวคือบ่ได้ว่ากับกูตายขายมาแจกของหากูเด้อ ลาวคือบ่ได้ว่าซะไหนทิด เอา แพงเอ้ย ลาวก็คิดว่าอีหล่าสิมีเงิน ลาวจั่งค่อยบ่ได้ว่า ฮู้จักบ่ว่าเพิ่นเป็นหยังจั่งค่อยมอบให้เลื่อนหมู่ เป็นหยังล่ะฮะเนี่ย เพิ่นก็หวังว่าเพิ่นตายไปแล้วอีหล่าสิแจกข้าวหาเพิ่นซั่นตั๊ว เพิ่นจั่งค่อยให้เลื่อนหมู่แหม มันเป็นจั่งซั่นติไอ้ทิด ก็จั่งซี้แล้ว คันบ่ขายมันเป็นหยังบาด เฮ้ย เดี๋ยวไทบ้านไทเมืองก็สิเว้าพื้นเว้าขวัญเฮาอีก บ้านหลังงามแฮ่งเว้าพื้นคนเก่งเด้อ ข้อยบอกให้ แม่นอยู่บ่ไอ้ทิดเดี๋ยว เอ้ย อีหลีนั่นแหล้ว มาสร้างว่า หันหลังให้กันแต่ว่าให้กันโลดตั๊ว โอ้ย แม่นโพดแม่นโพกักแสบตั๊ว เมาอยู่เดี๋ยวนี้แม่นจั่งใดก็สิได้ขายว่าแต่ต่อว่า เฮ้ย ก็จั่งซั่นล่ะเนาะ เฮ้ย จะแม่นข่อยเงินง้อหม้อแตกคักซะเด้อบาดเนี่ย เว้ามาแล้วจะแม่นข่อยคิดซังอีแม่คักซะ เอา จะไปเว้าจั่งซั่น โอ้ย มนต์มังสังกะยาวให้ลูกให้เต้าให้ข่อยแล้วก็ยังจะได้มาขายแก่เข้าหาเจ้าของอีกอยู่ โหจักจั่งซี้บ่เลี้ยงหัวตับหัวปอดมันซะเด้อ อีแม่ก็ได้ ตะกี้ก็ได้ อย่าไปหาว่าจั่งซั่น แม่นโพดแม่นโพคักซะ เป็นบาปเป็นกรรมเด้ล่ะ คันบ่ขายว่าแต่ไทบ้านไทเมืองก็สิเว้าพื้นเว้าขวัญข่อย ไทบ้านหลังงามยังแต่เว้าพื้นขวัญเก่งอยู่ว่าติว่า แม่นโพดแม่นโพ มันหยุ่งมันยากกะดอกกะเดี้ยคักซะ อ้าว ขายก็ขาย กูสิขายอยู่ดอกกะทิด เอาขาย ขาย ขาย เว้าง่ายๆจั่งซี้เด้แม่ ขายก็ขาย ขายก็สิบ่ขายผู้อื่นเด้ทิด ขายให้ผู้ใดล่ะล่ะ ขายพญานุนาถติ ให้ผู้ใด ขายให้เจ้าแล้ว มาจั่งว่าแท้ เอามาก็ดีคือกันล่ะ คันขายให้อ้ายก็ได้ล่ะ เอ้ย มันของพ่อของแม่เฮาเนาะ ก็สิบ่ได้ไปตกอยู่มือผู้ใดเนาะล่ะ ก็นั่นแหละ สิฮ้องหลายปานใดล่ะบาดเนี่ย เอา ก็คุยกันกับผัวข่อยไว้อยู่ ว่าจั่งใด ว่าบักเบียร์ว่าจั่งซี้เด้ทิด ว่าจั่งใด ขายให้ผู้อื่น 150,000 พะนะว่า ขายให้พี่ให้น้องจากว่าก็ 130,000 140,000 ก็เอาเถอะ โอ้ย ซ้ำมันบ่ลดต้นนั่นแหม ลดหมื่นเดียวหนึ่ง อ้ายบ่มีเงินเอาดอกบัว เอานำน้องบ่ล่ะ เอาเงินคำกำแก้ว เดี๋ยวนี้สันมีอยู่ 70,000 เท่าใดเด้ไอ้ทิด มีหลายปานใดก็ อันมีอยู่ 70,000 เท่าใดเด้แพง เอา มีอยู่ 70,000 จ้า โอ้ย 70,000 มันก็บ่พอค่าที่ค่าทางก็แล้วก็เว้าจั่งซั่น เอาจั่งซี้ซะ เอาจั่งซี้ซะเอ้ย เอาจั่งใดอีก เอามาก็ยืมซะมา เอา คันมายืมเงินเอื้อยเงินพี่ไปแล้วจั่งซี้ เอื้อยพี่ก็หนักอกหนักใจอยู่เด้แพง มาหนักอกหนักใจหยังอีกบาดนี้ เอา ก็หนักใจสิว่าใช้ให้พี่คืนให้เอื้อยยามใดสิได้เงินก็ได้ โอ้ย บ่ยากเอ้ยบัว บ่ยากจักเม็ด อันว่าเพื่อนก็ยืมเงินเจ้ามา 70,000 ก็จะมาหมุนใส่การใส่งานเฮ็ดบุญเฮ็ดทานหาอีแม่เฮานี่ คันแล้วการแล้วงานมื้อใดก็จะไปนับใส่ตีนใส่มือปั๊บปั๊บ พระเจ้าฮอดเฮียนพุ้นล่ะ ยายบัว เขาบ่ให้ซ้าก็แล้วกันล่ะ โอ้ เว้าจั่งว่า ว่าจั่งว่ามื้อตักบาตรหงายพาเข้าแม่นบ่ ก็นั่นแหละ มื้อตักบาตรหงายพาเข้า ใส่ตีนใส่มือให้บ่ให้ขาดตกบกพร่องแม้แต่บาทเดียวสลึงเดียว แม่น คันบ่เพียงบ่พอสิเฮ็ดจั่งใดบัดนี้แพงศรี โอ้ เว้ากันไว้ ย้านเงินข่อยบ่พอ จั่งซั่นแหล้วเนาะ เอา บ่ยากดอกเอ้ย เอ้ย คันแม่นเงินข่อยบ่พออีหลีก็ได้ เป็นจั่งใด คันฮอดมื้อนัดกำหนดว่าสิคืนเงินแล้ว ถ้าเกิดว่าเงินข่อยบ่พอ ข่อยก็จะเอาใบเบี้ยเผาผีอีแม่ข่อยหรือนกเจ้าเนี่ย ข่อยจะเอาไปให้เจ้าถือเจ้าของไว้ ข่อยมีเงินยามใดข่อยสิไปไถ่ไปถอนเอาดอก เจ้าสิว่าจั่งใดล่ะเอ้ยจ๋า เอา คงสิบ่มีปัญหาดอก ยืมเงินเอื้อยเงินพี่ครั้งนี้ก็มาเฮ็ดบุญแจกข้าวไหมทานหาอีแม่ของเฮา จ้า เอา ยืมก็ยืมเท่านั้นล่ะแพง ว่าไง ยืมอยู่ว่าติว่า ก็จั่งซี้นี่แม่นเนาะ จั่งคือพี่คือน้องกัน มันก็จะได้อาศัยไปเปื้องกันตัวพี่น้องป้องไปก็ได้ จะแม่นเจ้าใจดีใจงามก็ซะเอ้ยบัว ว่าเนี่ย เดี๋ยวเบิ่ง แม่นหยังอีก เอ้ย แม่นหยัง ว่าแต่น้องนุ่งยืมจั่งเสีย มันก็บ่แม่นผู้อื่นผู้ไกลเนาะ เจ้าสิลงบันทึกมือกากับน้องกับนุ่งอยู่ติเอ้ย อ้าว เว้าเรื่องบันทึกมือกาคำมั่นสัญญาแล้วแต่ไอ้ทิดเพิ่นสิตัดสินใจดอกแพง ว่าจั่งใดล่ะไอ้ทิดเจ้า เอาจั่งซี้ล่ะเอ้ย เรื่องบันทึกนึกมือกานี่ อ้ายว่าบ่ต้องเฮ็ดต้องทำดอกล่ะ เฮาเป็นพี่กันน้องกัน คันสิเฮ็ดมันก็คือคนไกลกันโพด เอาสัญญาใจกันซะ อ้ายสิเป็นสักขีพยานให้เองเนาะล่ะเนาะ โอ้ เอาสัญญาใจ แม่น ว่าจั่งซั่น เจ้าเป็นสักขีพยานเด้ออ้ายเด้อ เจ้าเป็นหัวหน้าหมู่ เจ้าเป็นผู้หลักผู้ใหญ่ จั่งซั่นล่ะล่ะ จ้ะ บัดนี้คันใกล้ฮอดมื้อบุญก็เอามาให้น้องเด้อล่ะเด้อ จ้ะ บ่มีปัญหาดอกไอ้ทิด อีแพงคือกัน คันสิใช้หนี้ใหญ่ก็ต้องบอกอ้ายเด้อ บ่ยากดอก ข่อยย้านตั้งแต่ลาวบ่เอามาให้ข่อยอยู่ เขาสิเอามาให้อยู่ดอกล่ะเอ้ย บัดนี้ส่วนมื้อซั่นวันงามอ้ายก็หาแล้ว จ้ะ อ้ายว่าสิเอาไปหลังมื้อเข้าพรรษาจัก 2 อาทิตย์นี่ล่ะเอ้ย ห่วย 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 มันแม่นบ่ล่ะไอ้ทิด มัน เป็นหยัง จอดแท้ เป็นหยัง มันสิเตรียมหยังทันบ่ล่ะ เจ้ามาสร้างเว้าไปทั่วแท้ จั่งใดสิว่าเตรียมบ่ทัน บ้านเฮาก็ซอยเหลือกันดีอยู่แม่ล่ะเอ้ย แม่นอยู่ พี่น้องป้องไปก็เฮ็ดซอยกันปั๊บเปียบคราวเดียวล่ะ มันสิว่าอีหยังบ่ทัน ข่อยนี่เดี๋ยวจะบ่ทัน บ่ทันหยัง ข่อยย้านข่อยแจกซองบ่ทัน เอา มึงสิพิมพ์หลายปานใด คือจั่งว่าย้านบ่ทัน โอ้ย 5,000 ซองพุ้น ปาดติเถอะ มึงสิมาสร้างกุฏิซอยหลวงพ่อติ โอ้ย ก็บ่ล่ะ มันคือคักคือแน่คักแท้ ก็เฮ็ดบุญเฮ็ดทานก็คิดต่อซองนี่ ตัวแจกหน่อย ข่อยจะได้ทุนคืนนี่ หาเว้าแต่เจ้าก็ได้ 5,000 ซอง พุ้นแล้ว โอ้ย คันตีเป็นซองละคนก็ 5,000 คนพุ้นเด้ล่ะเอ้ย ก็พุ้นแล้วไอ้ทิด นี่แหละ มันสำคัญหม่องนี่แล้ว คันว่า 5,000 คนนั่น จ้ะ กับข้าวกับน้ำมันก็ต้องให้มันเพียงมันพอเด้อล่ะเด้อ บ่ยากไอ้ทิดเอ้ย กับข้าวกับน้ำ ข่อยบ่ให้น้อยหน้าเจ้าก็แล้วกันละ อ้ายเอ้ย อย่าให้เขาได้เว้าพื้นเว้าขวัญ คันมันบ่เพียงบ่พอหั่นน่ะ จ้า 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 เอาจั่งซั่นล่ะล่ะเอ้ย บาดเนี่ย จ้า เอาล่ะ อ้ายสิไปก่อนเด้อล่ะ คุณโยมเอ้ย บุญได้บุญแจกข้าว ศรัทธาเฮาได้สร้างแต่ง สละเหื่อสละแฮงทุนทรัพย์อีกพร้อม มาย่อน้อมตกแต่งบุญ อุทิศทานไปพุ้นจุนเจือท่านผู้วายปานมรณะสังขารสิ้นชีพขันธ์บรรลัยมวย เป็นการสงเคราะห์ช่วยเปตชนให้พ้นต่ำ ให้เพิ่นสุขยิ่งล้ำ ได้ผลสร้างที่แต่งหา คำว่าบุญบุญนี้เพิ่นหากว่ามันมีจริง คุณโยมเอ้ย บ่ได้อิงคำโมสา พระสัมมาเพิ่นตรัสแล้ว แม่นสิมีเงินคำแก้วพลอยนิลอันล้ำค่า หากบ่แต่งแป๋งผลาแม่นสิมีเป็นร้อยล้าน เขาก็เอิ้นว่าจน มาบัดนี้วันเวลาล่วงพ้นฮอดมื้อนัดกำหนดหมาย คนทั้งหลายมาโฮมกันอังอ้อซ้อซอง ไผกะยอไผกะย่องสาธุการพร้อมพร่ำ ต่างกะยกมือนำ โมทนาสาธุด้วยในการสร้างแต่งผลา เหล่าบุญเด้อ อีพ่อสำราญ พ่อสมานเอ้ย พ่อหนูนาเอ๋ย พ่อประจักษ์ พ่อนิคมเอ้ย เหล่าบุญเด้อ บัดนี้ฮอดมื้อการมื้องาน เอาบุญหาอีพ่ออีแม่ตัวข่อยเลยเด้อ บัดเนี่ย มากินมาทานนำกันเด้อ อีแม่สมพร แม่มนทาเอ้ย แม่บุญเฮียงก็ได้ ทาน การให้ทานเป็นสะพานไปสวรรค์ ควรให้ทานทุกวัน พระองค์ท่านบอกวิธี พระองค์ท่านบอกวิธี กำจัดความตระหนี่ไม่ให้มีในกมล อานิสงส์มีหลายล้น ทำให้คนเป็นเทวดา ทำให้คนเป็นเทวดา จากแผ่นดินขึ้นสู่ฟ้า ก็เพราะว่าการให้ทาน เสวยสุขในวิมาน ขอให้ท่านจงเจริญ ขอให้ท่านจงเจริญ นี่ละแม่โยมเอ้ย เทศน์จนว่าคอแห้ง กระทิงแดงกะบ่โพ ทางเล็บโพกะบ่ห้อย กาแฟฮ้อนกะบ่มี เอาคือไปจังซี่หานี่ก่อนเทศน์แหม ไปจังซั่นละก่อนหากิน นั่นนี่ละแม่พวงแก้ว พ่อสมพรเอ้ย แม่สมร แม่สมัย แม่สุดใจเอ้ย เทศน์บ้านอื่นนะ กะบ่คือบ้านนี่ได้หลายบาทแล้วเด้ อ้าว บาทว่ามาทางเฮา ซุมนั่งอยู่ใต้เต็นท์ทางถนนนั่นแหม เพียงบ่พากันยาว จากเครื่องสาว สิมีบ่นี่ มีบ่มีกะตามตอนของมัน แพงโบราณเว้าว่าถืกนี่ โบราณเว้าจังเสียน จำได้ว่าอยู่ใน เพิ่นกะยังได้เว้า เพิ่นกะยังได้ว่า จารย์สมรักเอ้ย ครับ ละเคยได้ยินหน่อไม้เล่า ยามเดือนห้าเดือนหก เพิ่นเสิงนำกันอยู่ย้วยย้วย เพิ่นนั่งว่า วางไหน เจ้าบ่ให้ละตุข่อยบ่หนี เจ้าบ่ให้ละตุข่อยบ่หนี ตายเป็นผีกะสินำไปหลอก ตายเป็นผีกะสินำไปหลอก ออกจากบ้าน กะสิหว่านดินปืนจก สาละเดือกะจกเงิน สาละเดือจก พ้อแล้ว พ้อแล้วเก่าไว้ดอกดังเดิม โอ้ย จังว่าจังซั่นเนาะบัด เพิ่นวางสิ แม่นเพิ่นอยากมาทานอยู่ว่าซั่นว่า เพิ่นบ่มีเงินน้อย เพิ่นว่า เดี๋ยวจักหน่อยเพิ่นก็มาดอก เพิ่นว่าเพิ่นบ่มีเงินน้อยเด้ เพิ่นว่า โอ้ บ่ยากดอกซั่นน่ะ ประกาศเด้อ อีพ่ออีแม่ก็ได้ ประกาศหยังอีก คันไปบ่มีเงินน้อยมาแลกกับหลวงพ่อสุวัสดิ์เด้อ ได้ยินบ่ล่ะ หลวงพ่อสมรักมักได้ เพิ่นว่าจังซั่นเด้ โอ้ย นี่ล่ะจันสมรักเอ้ย โลดบ่จกก็มาเพิ่มดอกเติมใส่เจ้าหัวล้านนะ โลดบ่จกมาทานแน่ เป็นหยังกะน้อเจ้า นี่ล่ะโยมพ่อโยมแม่เอ้ย เว้าเล่นซื่อๆดอกแม่เอ้ย เว้าเล่นซื่อๆดอกพ่อเอ้ยแม่เอ้ย บ้านหลังงาม อำเภอโนนสง่า จังหวัดชัยภูมิ เพิ่นนั่งทานดีแล้ว สมซาสมลืออยู่ เพิ่นทานดีตัวละนอ ทำบุญดีตัวละนอ เฮ็ดบุญดีตัวละนอ เพิ่นนะ ให้แล้วกะเตรียมพรเพิ่นแน่ สาธุ ให้ยาแม่ละอายุสุขี อย่าได้มีละความเจ็บความไข้ ให้เจ้าได้ละสมปรารถนา ฝูงข้าวปลากะอย่าอึดอย่าอยาก มีหลายหลากมากม่วงมากมาน อัศจรรย์ละเต็มสวนคุณแม่ อัศจรรย์ละเต็มสวนคุณพ่อ เอา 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 นี่นะ จังว่าสาธุ สาธุ สาธุเด้อ สาธุ นะ สาธุเด้อโยมพ่อโยมแม่ เจ้าได้โมทนาร่วมเด้อ เป็นปัจจัยดอกหลายบาท บ่ได้ขาดดอกดีๆ คันตนเจ้าได้ปอนมา ขอให้เจ้าดอกดันได้นะ มีตั้งแต่ดอกความสุขเด้อพ่อเด้อ เด้อแม่เด้อ ยามเป็นคนอย่ามีทุกข์อันสิ่งใดมากาย เฮ็ดให้ได้แต่งเจ้าด้วยนา เฮ็ดนาให้เจ้ามันมันเข้า ปีละ 2-3 พัน จนขังเล่าเจ้านั้นเองนะ ขออายุวรรณังกับสุขังพลังจงได้มีกับนำพวกเจ้าพี่น้องนะ ศรัทธาท่านเด้อ ให้ยอดดีนั่นดอกนาน ศรัทธา สาธุ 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 คุณโยมเอ้ย ในตอนนี้หันมาฟังทางลูกสาวหล้าเจ้าภาพใหญ่นางแพงศรี ลาวสิมีวาจีว่าไปจั่งใดนั้น ไขวาจีเบิ่งดูหล้า ไขวาจาก่อนนางอุ่น การสร้างน้ำทำบุญยากปานใดให้ข้อยเว้า ศรัทธาเจ้าโปรดรับฟัง นี่บัดนี้ ดอกงิ้วบานดอกจานเยี่ยมแนวเด็ดเอ็มเสียมยามเดือนสาม ท้องฟ้าเปลี่ยนสีคำมาลามตาเวลาสองแนว เอาเดือนสามเพ็งเป็นเมือ หวมบุญแจงข่าว อุทิศทานหาเฒ่าเมียละ จากผู้เฒ่าจากผู้แก่ละ เตรียมปาละเมิดเล่นอึ้งตึงนั่งตีมตินดอกอังพามแนว สวมเมียกว้างเข้าน้ำออกมาเตียงดอกยักษ์ใหญ่ เสียงผู้โศกเพิ่นบรรยาย บ่ใส่ไม้ดอกดังกองแนว ขอเชิญสวนพวกพี่น้อง รับประทานอาหารก่อนนะ โอ้ย อย่าสุเฝ้ารีบร้อนนะ ฟังเทศน์แล้วจั่งค่อยเมือแนว เอาเจ้าภาพงานเพิ่นเอื้อเฟื้อนะ ทำบุญใหญ่ดอกใจถึง วันลำพึงถึงคนโนเพิ่นจ้าง สู่ดอกเทศน์ทุ่มแนว เอาสำหรับสูงเสียงเสือนะ แขกทั้งไกลไต้บ้านเอื้อนนะ อย่าเฝ้าเต้ากาบเกินฮอดมื้ออื่นตักบาตรแล้วอะ จั่งละล้างดอกหังนิ่มแนว เอาสำหรับแนวเสียบงาน เมื่อแลงนี้ หมอลำดีขนาดใหญ่ รับรองว่าต้องถึกใจ สูมมักเต้นม่วนอาหารนะ พวกวัยรุ่นหนุ่มกันน้องแนว สูมมักเต้นสูมมักฮ้อง สนุกยาว สาวกูกา สูมมักเล่นกินสุรามยาสุขากันเดิมแนว ส่วนคุณเธอเพียงศิลานะ แต่เศร้ามาบ่ได้อีกนางนะ โอ้ย จักแม่นหยังเป็นหยัง เป็นยากยากยงยง คนกะเอื้อนอยู่บ่เศร้านะ โอ้ย น้อยหนึ่งเอื้อนเอาเข้า น้อยหนึ่งเอื้อนเอาแจง เอาลาบเตียงเอาลาบสวง พองตบงัวความมัวดีอิ่มแนว สารเพลปัดยง น้ำลุงอาปานาบาวา จากน้ำแดงจากน้ำขาว เบิ่งวัดเหล่ากองโจก โอ้คนมาห่อดอกแงกินแนว เอายากไปเบิดตลอดสิ้นนะ แนวเส้นกินถ้วยสามบวง สุบเมียความมาตักตวง เที่ยวมาสอไว้ใส่ อันแนวกินจะเตียงไว้ เสร็จแล้วไปอยู่ใส่น้อมนะ จักมักตุนจักมักกอมักพริกเกลือเกลือปลาลามแนว สมเมียความผีมา กะจังแม่นเป็นตาสาง หาอีหยังบ่มีนะ กะเลียนมาทำผีอิ่มแนว โอ้ย จักมาตามแต่ยังนี่นะ กะลำผีสารนี้ โอ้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 ย ทุกข์มาก่อนนะ กะตั้งอยู่ใต้เคีย เสียบเจเรยุงอันแม่นเห็นบ่ นั่นมีดบางแนว โคกลางโอมอยู่ข้างๆ วางติดกันนั่นแม่นสัก มะเขือเขือมักพริกหน่อย ไว้ที่ทอนใส่กำบงแนว เอาผักกันจองและผักบง อยู่กลางทุ่งบักบัวอับเหลี่ยม อันหัวหอมหัวกระเทียม ไม่โอนต้นอยู่ไม่สาว แม่นเห็นบ่หรือบ่เห็น เอาข้าวรอดสองขนมเส้นนะ ใส่ผ้าปิ่นแต่งไว้ไป แกงบักอึ สุบหน่อไม้ให้เตรียมไว้คู่สู่อันนะ สิ่งสำคัญเด้อกว่านั้นนะ พระนักเทศน์บ่สั่นหมอ ปอนปาดทั่วตำมักแตง เพิ่นมากแฮงแกงปลาย่างแนว ทอดซี่โครงกระดูกข้าง เปลี่ยนบาดมันเพิ่นบ่ย่าง โอ้ย จั่งแม่นยากแท้ๆ ดอกงั้นนา สิบ่ม่วน สิบ่ม่วนแนว เอาละหนอ โยมเอิ้นหนอ ขี้คันสอสอกโพนเนี่ย นำมาว่าจะไปหลายงานทำบุญ หากคนตายก็ยากหลายคือจันว่าเอา เอาเรื่องผู้ปาอาหารเขาว่า ต้อนรับคนเป็นเรื่องใหญ่นะ สอกวีผู้แต่งว่าเห็นมาแล้วแนว ยากอีหลีนั่นละน้ำเดียวสารเนตาม น้อม โอ้ย จั่งแม่นยากยุ่งหยังแนวหาเพิ่นมากินโตแม่ใหญ่เอ้ย โสทั้งเบิดบ่มีหยัง จั่งแม่นอ่อนซ้อนหาย บ่สนะบ่สนาย แต่สิหาพาเข้าและลอยหลบพันตาว พอดกินได้ใส่ยาวกิน แต่มื้อห่อข้าวต้มแต่ป่านนี้ก็บ่เซา จักว่าเบียร์ จักว่าเหล้า จักน้ำเป่าน้ำอัดลม ขนออกมาเป็นลังๆ โลดนั่งกินจนเต็มเต็นท์ ข้าวรอดซองขนมเส้นเทิงพ่องกินเทิงพ่องห่อ พอดกินหลายมากกะดอ ซังบ่ท้องแตกตายเนี่ย ซุมมักกินน่ะกะได้ จะแม่ก้อยเจียดก้อยสังก็จะมาใหญ่เอ้ย เฮ็ดบุญเฮ็ดทานหาอีแม่มื้อนี้วันนี้กะได้ ข้อยจั่งซุมได้ว่าติว่า ข้อยจั่งซุมเฮียนกลางๆ เฮียนใกล้ชิดติดกันนี่ล่ะ แม่ใหญ่เอ้ย ก็จักว่าเฮียนข้อยเฮ็ดบุญเฮ็ดทานจั่งเสีย อันซุมเฮียนข้างๆ กันน่ะ เข้าอยู่เฮียนเจ้าของบ่นึ่งจักเที่ย มื้อใดก็มาแล้วแลงแล้วไงนำข้อย จะแม่นโพดแม่นโพกักษา อันเว้าพื้นซุมหนึ่งว่าซั่น แม่ใหญ่เอ้ย มาทัน 20 บาท นั่งแซ่กินแต่เช้าเท่าค่ำก็บ่ลุกหนี เปลี่ยนจักเป็นแนวใดจั่งว่า อันเจ้าภาพเหลียกตาใส่ปานใดก็บ่สิงตามาเบิ่งตอนแขกผู้มีเกียรตินั่นก็ได้ แม่นโพดแม่นโพกักษา อันว่าเพิ่นเอิ้นกินเอากินเอา เรามาเบิ่งเจ้าของทานจักเม็ดแหน่ ทาน 20 บาทเทิงกินเทิงว่ากันยังแม่นโพดแม่นโพกักษา อันเว้าเพิ่นผู้ลางคนว่าซั่น มาตั้งแต่ตอนเช้าพุ้นแม่ใหญ่เอ้ย มาตอดกินจนว่าสิ้นขาดดากก็บ่หนีเมียบ้านเมียเฮียนเจ้าของ กินเทื่อๆ ก็บ่ว่าดอกแม่ใหญ่นี่ เทิงกินเทิงว่าจะแม่นโพดแม่นโพกักษา เอาเลย เอาเลย ไทบ้านหลังงามเอ้ย มากินข่อย มาจิบหายวายวอดให้มันเบิดของข่อยเบิ่งกันนะ สาธุแม่ สาธุแม่ ซุมใดมันมักอยู่มักกินหลายก็ได้ ให้มาขี้แตกขี้เตียนเบิดบ้านเบิดเมืองแน่เด้อ จะข่อยหลงอยู่แต่เหิงดอกบุญนี่ก็ได้ แพงเอ้ย ไป เฮ็ดหยังพุ่มๆ พิมพ์ๆ อยู่พุ่นเดี๋ยวนี้แพง เหลียกตาใส่แขกอยู่นี่ล่ะยายบัว ก็เป็นตาหน่ายแท้ ไปเหลียกตาใส่แขกจะได้ก็เดี๋ยวนี้แพง แม่นโพดแม่นบ่ ก็ต้องกินแต่เช้าเต้าค่ำ แล้วบ่หยับหยัยใส่สวยออกไปจักเทื่อ แขกซุมอื่นที่เขามาก็บ่มีหม่องนั่ง ควาดยาก แต่ซุมมากินลูกบ่เปลี่ยนนี่ จะแม่นข่อยเปิดกว่าในคักซะ สิไปเว้าไปจ่มเฮ็ดหยัง เฮาเฮ็ดจัดการจัดงานใหญ่โตมโหฬารปานนี้ ก็ย่อมมีแขกมีคนมาจังซี่ ก็ต้อนรับขับสู่เพิ่นอย่างดีพู้นล่ะแพงศรี ต้อนรับอยู่ดอก มาพี้ แขกก็ได้ มาพี้ แม่นหยังจะเอิ้นข่อยเฮ็ดหยัง เอา เอื้อย ได้ยินหยังบ่ก่อแพงเดี๋ยวนี้ เป็นจังใด ซุมแม่ครัวถามหาเธอเด้อเดี๋ยวนี้แพง ถามหาข่อยนี่ติยายบัว ถามว่าจังใดล่ะคะเนี่ย เดี๋ยวนี้แนวใส่อยู่ใส่กินเบิดแล้ว แม่นหยังล่ะเบิดเอื้อย ผงชูรส เอาผงชูรสอันติเบิด เอาป๊าด สิจะมาเว้าข่อยงึดข่อยงอคักแต่ละ งึด ยายบัว งอจังใดบัดเนี่ย มาเยายเบิดไว้เบิดว่าคักแท้ ข่อยคือซื้อมาแต่ว่าสองห่อพุ้นยายบัวเดี๋ยวเนี่ย สองห่อซื้อมาแต่มื้อใด ซื้อมาแต่มื้อห่อข้าวต้มพุ้นแล้ว อันห่อละจักบาท ห่อละ 5 บาทพุ้น ต้องซื้อมานั่นน่ะ คันว่าห่อละ 5 บาท ใส่ตำบักหุ่งสองครกมันก็เบิดแล้วเด้แพง มันก็แม่นนั่นแหละ ย้านแต่เขาว่าเจ้าของเฮ็ดแนวกินบ่แซ่บ ก็ขู่ลงขู่ลง ตัวแม่ครัวตาปู เอา ใส่หน่อยก็แซ่บหน่อย ใส่หลายก็แซ่บหลาย ตัวผงชูรสก็ได้ เบิดอีหลีเหรอว่าติว่า เบิดแล้ว เอ้า คันเบิดก็บ่ยากดอกยายบัวซั่น เฮ็ดจังใดก็เดี๋ยวเนี้ย เจ้าย่างไปกลางบ้านเด้อ ไปร้านค้ากลางบ้านเด้อเอ้ยเด้อ ไปหยัง ไปหยัง ไปเซ็นผงชูรส ลงชื่อไผไว้ เอา เจ้าไปเซ็นก็ลงชื่อเจ้าตัวไว้ เสียใจเอ้ย ว่ามันเจ้าภาพใหญ่ โอ้ย เจ้าภาพน้อย เจ้าภาพใหญ่ก็ให้เซ็น เซ็นผงชูรสนั่นน่ะ ยายบัว มาสังว่าจังซั่น มาสังเว้าจังซั่นแท้เอ้ย ออกจากบ้านหลังงามหลายฟ้าหลายปีแล้ว แม่ค้ามาขายนั่น ซุมสาก่อน จำหน้าจำตาเอื้อยบ่ได้เด้แพง เอามาอยู่จังนี่เขาจำเขาจื่อเจ้าบ่ได้ ก็ย้านเขาจื่อบ่ได้ ว่าก็ซื้อมาโลด ซื้อมาโลด ห่อละ 10 บาท 20 บาทก็ซื้อมาโลด เอา สิลงชื่อไผบัดเนี่ย เอา ซื้อกับเจ้าตัวเป็นผู้ซื้อแหม เอา ก็ยังว่าบ่ได้เป็นคนบ้านนี้ บ่แม่นเจ้าภาพใหญ่ เอา เจ้าภาพน้อยเจ้าภาพใหญ่มันก็สิซื้อบ่ได้ติ ผงชูรสก็ได้ เอา คันบ่เซ็นก็ซื้อมาโลดตัว บ่ได้เอาเงินมานำ โอ้ย แม่นโพดแม่นโพคักซะ เงินบ่มี คันมาออก จักบาท 7,000 ก็สิ 7,000 จดปลดน้องยายบัวเจ้าก็ได้ ซอยส่ำนี่ล่ะแพงศรี มันเบิดมันโพกระดอกกระเดี้ยคักซะ เซ็นผงชูรสซื่อๆ ก็บ่กล้าเซ็น เอาไปซะแต่นางยายบัว คันเจ้าบ่ลงชื่อเจ้าก็ลงชื่อข่อยไว้ไปเซ็นโลด สิลงว่าจังใด เอา ก็ว่านางเพียงศรี พาละเพียรเป็นผู้จ่าย ว่าซั่น มันก็แล้วซั่นตัว บ่ยากดอก ตระกูลนี่เพิ่นสปอร์ตอยู่แล้ว สปอร์ตอยู่แล้วล่ะตระกูลข่อยอะ แพง จ้า เอื้อยสิไปจัดการให้ทุกสิ่งทุกอย่างดอก บ่มีปัญหาดอก ดำผงชูรสซื่อๆ ก็ได้ จ้า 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 ไปจัดการโลด อิหยัง เดี๋ยวเบิ่ง อิหยัง เอา เดี๋ยวนี้ได้ยินหยังบ่ก่อเดี๋ยวนี้ ได้ยินหยังเอ่ยบัว ผู้เฒ่าผู้โถเพิ่นมาร่วมการร่วมงานเสด็จ เพิ่นย้องเธอเสด็จแพง เพิ่นว่าจั่งใดล่ะเอื้อย เพิ่นว่าเธอนี่จัดการจัดงานใหญ่โตมโหฬาร นั่น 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 เป็นลูกเป็นเต้าผู้มีความกตัญญูกตเวทิตา นั่นแล้ว อีพ่ออีแม่ล้มเสียหายตายเสียจากไปแล้ว เธอก็บ่ลืมคุณพ่อคุณแม่ นั่น เธอเป็นลูกดีเป็นลูกประเสริฐยิ่งนักหนา พะนะเพิ่นว่า ป๊าด ตัวเพิ่นย้องข่อยปานนั้นพุ้นติยายบัว เอา คุ้มโรงเรียนเพิ่นว่าจังซั่นเด้ เพิ่นย้องข่อยอีหลีนี่ติเย้ย ย้องอีหลีนี่ล่ะ เพิ่นว่าข่อยเป็นลูกดี มีความกตัญญูกตเวทิตาต่อพ่อต่อแม่ว่าติว่า แม่น อีพ่ออีแม่ล้มเสียหายตายเสียจาก ก็ฮู้จักเฮ็ดบุญเฮ็ดทานหาพ่อหาแม่ จังซั่น จังซั่น เป็นลูกผู้มีความกตัญญู ดีหลาย เป็นมงคลหลาย ประเสริฐหลาย จิตชื่นใจคักซะเอ้ยบัวเอ้ย ข่อยได้ยินคำนี้ก็ได้ เป็นจังใดก็เดี๋ยวนี้ จังซี่แหล้วเอ้ยบัว เฮ็ดบุญเฮ็ดทานหาอีแม่ ค่ำข่อยก็บ่ได้ยืน คืนข่อยก็บ่ได้นอน เพราะว่าข่อยย้านอีแม่ข่อยบ่ได้บุญ เพราะว่างานข่อยออกมาข่อยย้านขายหน้าขายตาคน แนวใดบ่เพียงบ่พอข่อยก็จับใส่แต่งใส่จนมันดีซุอย่างซุแนว ก็จังซั่น คันได้ยินพี่น้องป้องไปมาย้องมาย้อข่อยจังซี่ รู้สึกจังใดแน่ ข่อยจะมาดีอกดีใจคักแท้ ข่อยจะมาตื้นตันในจิตในใจข่อยคักแท้ ดีใจคักปานใด เว้าไปบ่ได้ยายบัว น้ำตาข่อยมันไหล ธรรมดาล่ะแพงเอ้ย เอื้อยก็สุมจิตสุมใจดีอกดีใจนำเธอเบิดทุกสิ่งทุกอย่างนั่นล่ะ แขกคนเพิ่นมาย้องยอสรรเสริญ จ้ะ เอื้อยก็ภูมิใจดีใจว่าพ่อว่าแม่เฮา เพิ่นคือสิได้ลองได้รับเอาบุญเอากุศลนำลูกนำเต้า เพิ่นคือสิไปเกิดหม่องดีหม่องพุ้นละสวรรค์ชั้นฟ้าพุ้นละ เอื้อยก็ปรารถนาว่า อันบัดว่าคุ้มเด้อ คุ้มวัด คุ้มวัด เพิ่นว่าจังซั่นเด้ เอ้า แม่นคุ้มใดอีกบัดนี้ เอาคุ้มวัด เอามาหลายคุ้มแต่บ้านหลังงามนี่ก็ หลายคุ้มอยู่ตัว คุ้มวัดเพิ่นบ่ว่าคือกันกับคุ้มโรงเรียนเด้แพง เอา มันว่าจังใดล่ะเอ้ยบัว คุ้มโรงเรียนก็ย้องเธอดอก แต่ว่าคุ้มวัดผัดบ่ย้องเด้ เอา บ่ย้องแม่นว่าหยังไอ้ข่อย เพิ่นติ ติข่อยเนี่ย ติเธอว่าเธอนี่จัดโต๊ะจีนน่ะเป็น 100 โต๊ะ จ้ะ โต๊ะใดน่ะมีแต่ถ้วยเปล่าถ้วยแปน อาหารการอยู่การกินบ่เพียงบ่พอ ซ้ำบ่หนำเพิ่นว่าเธอขี้ถี่ขี้ตัง เฮ็ดบ่สมหน้าสมตาผู้ใดแพงสี ฮะ ปานนั้นเด้อเดี๋ยวนี้เพิ่นตินั่น อันเพิ่นว่าจังซั่นติเอ้ยบัว เออ อันคุ้มใดก็ว่าคุ้มวัดว่าติว่า เออ คุ้มวัด ป๊าด เดี๋ยวต้องให้ข่อยนั่งเบิ่งคักๆ จักบาทกันนะยายบัวเอ้ย นั่งเบิ่งหยังอีก มาเว้าข่อยคักข่อยแน่คักแท้ แม่นคุ้มใดก็เว้าว่าหั่น คุ้มวัด ข่อยติ่งไม่เบิ่งกันน่ะ อันคุ้มวัดว่าติเว้า เออ ว่าข่อยบ่เฮ็ดบุญเฮ็ดทานจังซี่ ว่าข่อยเฮ็ดบ่ถูกหลักถูกต้อง มันบ่เพียง แนวอยู่ บ่พอ แนวกินก็บ่เพียงบ่พอ พี่น้องป้องไปมาบ่ได้อยู่ได้กินว่าติว่า เออ เพิ่นว่าจังซั่น ป๊าด อยู่ตัวสมาโพดมาโพ ขี้ถี่ขี้ตัง เฮ็ดบ่สมหน้าสมตาเด้ เพิ่นว่าเธอนั่นแพง อันแม่นผู้ใดล่ะเป็นผู้เว้าผู้ว่ายายบัวเอ้ย จะบอกข่อยกันน่ะเอ้ยบัว อันผู้เฒ่าบ้านละงามนั่งอยู่จุ่มใดบอกข่อยเบิ่งกันน่ะเนี่ย อันนั่งอยู่ใส่ ใส่เสื้อสีใด นุ่งสิ้นลายใดบอกข่อยกันน่ะเอ้ยบัวเอ้ย ข่อยสิด่าคนเบิ่งจักบาทกันน่ะมื้อเนี่ย เฮ็ดใจดีๆ ไว้ซะก่อน คันอยากฮู้มันบ่ยากดอก อันนั่งอยู่ใส่บอกข่อยเบิ่งดู พุ้นจุ่มในเฮือนพุ้นน่ะ ฮะ จุ่มในเฮือนพุ้นน่ะ จุ่มในเฮือนน่ะเตี้ย พุ้นละนั่งหัวเว้ยๆ อยู่พุ้นน่ะ นั่งกินข้าวย้อนกะเว้าพื้นข่อยตินั่นน่ะ เออ อ่ะ ก็ด่าเอาจักบาทกันน่ะเอ้ยบัว เอาสิไปด่าเพิ่นจังใด จุ่มในเฮือนบ่สิเว้าให้ข่อยมาเว้าโพดเว้าโพคักแท้ อันแม่ใหญ่เอ้ย อ่ะ ก็ถามนกเจ้านี่ตอนนั่งอยู่ในเฮือนนั่น บ่แม่นข่อยเห็นนั่น พากันเว้าพื้นข่อยคักเนาะนกเจ้าก็ได้ อ่ะ ข่อยส่งการส่งซองไปหานกเจ้าเด้อยายเด้อ ข่อยเชิญมาเอาบุญเอาทาน ข่อยเชิญมาเฮ็ดบุญเฮ็ดทาน มาฟังเทศน์ฟังธรรม มาเอาบุญหาแม่ข่อยเด้อ ข่อยบ่ได้เชิญมาเว้าพื้นเว้ากวนเจ้าภาพเด้อ นกเจ้าจะมาเว้าข่อยคักข่อยแน่คักแท้ ให้ข่อยถามนกเจ้าเนี่ยตอบแม่ใหญ่เอ้ย แม่นนกเจ้ามากินมาทานนำข่อยหลายปานใดกว่า มาเว้าข่อยคักข่อยแน่คักแท้ พอจะอยู่ก็อยู่เด้อ บ่พอจะอยู่ก็เซิน เซิน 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 มาบ่ แม่นหยังอีก เดี๋ยวนี้คือกระดอกกระเดี้ยแท้ เดี๋ยวนี้แพงเอ้ย มาโกโกกกากากอยู่แท้ คนมามากหน้าหลายตา บ่อยากอายเพิ่นติล่ะ อายบ่อายก็ซ่าง แต่ที่ผู้เฒ่าจุ่มอยู่ในเฮือนเว้าพื้นข่อยว่าหั่น แล้วแม่นเพิ่นเว้าพื้นอันใดเดี๋ยวนี้ ว่าข่อยหาแนวอยู่แนวกินบ่เพียงบ่พอปานนั้นว่า เออ เพิ่นเว้าเรื่องแนวอยู่แนวกิน เออ บ่เพียงบ่พอ นั่นแล้ว โอ้ย เพิ่นบ่ได้เว้าพื้นดอกล่ะ บ่ได้เว้าพื้นจังได๋ เว้าคักๆ นี่แหละนะ นั่นล่ะ เพิ่นเว้าความจริง อันฟังเอาโลดนั่น เห็นบ่น่ะ พ่อใหญ่ลาวออกมาส่องเบิ่ง เออ ลาวพากันเว้าพื้นข่อยได้ว่าหั่น เพิ่นบ่ได้เว้าพื้น เพิ่นเว้าความจริง จริงแนวใดคะเนี่ย เอากะความจริงนั่นตั๊ว แม่นย่างไปเบิ่งจักเทื่อบ่ อันแต่เช้ามานี่นั่น มันเป็นจังใด อันการเลี้ยงแขกเลี้ยงคนนั่น อ้ายก็คือจังบอกแล้ว ก่อนสิเฮ็ดบุญเฮ็ดงานก็บอกกันแล้วตั๊ว เรื่องมันเข้าใจแล้ว แนวอยู่แนวกินมันต้องเพียงต้องพอ คันมันขาดสบปากเพิ่นนั่น ก็ส่ำเอิ้นคนมาเว้าพื้นเจ้าของ ก็เห็นบ่เขาเว้าพื้นอีหลีนั่น เจ้าอย่ามาเว้าไอ้ที่เจ้าบ่ฮู้จักดีท่อข่อย สิบ่ฮู้จักจังใด อ้ายฮู้จักโพด มึงยืนอยู่กองอำนวยการ ถือกระเป๋า ยืนแงะๆ อยู่นี่แต่มื้อเช้า มึงบ่ทันได้ไปไสจักเทื่ออยู่ ก็ยืนแงะๆ อยู่นี่ตั๊ว กองอำนวยการ นี่ ฮู้จัก ตั๊ว ย่างไปเบิ่งจักเทื่อนะ อยู่นำครัวนำหยัง มันพอบ่พอ มาทานตัวใดกว่าก็จะฮู้จักตั๊ว งานว่างั้นก็ไปซ่อยเขาไว้ 500 พุ้น หาเขามาตอบไป 200 กว่าก็ด่าใส่กองอำนวยการเลยทิศ ก็จังซั่นแหละ มันก็ฟ้าวฟั่งแต่นำเงินนำทองจังซั่นแหละ ก็จังบ่ เจ้าอย่าไปสนใจ ได้สนใจอย่างนั้นอยู่แนวกิน ไอ้ทิศเอ้ย สิบ่สนใจจังใด งานเฮา ไอ้ทิศเบิ่งโน่นเนี่ย ผู้เฒ่าจุ่มอยู่ในเฮือนนั่นว่าเว้าพื้นข่อยนั่นน่ะ ว่าก็เฮ็ดหยังก่อ เอ้า แนวอยู่แนวกินมันบ่เพียงบ่พอ ว่ามึงขี้ถี่มักม่วนบ่แม่น เออ ว่าเบิ่งดู ขี้ถี่ขี้ตัง ผู้เฒ่าจุ่มอยู่ในเฮือนนั่น นั่งยิ้มนั่งหัวอยู่นั่นน่ะ อันว่าก็หาแนวอยู่แนวกินบ่เพียงบ่พอ อันเพิ่นพากันเว้าเปลี่ยนซื่อๆ นั่งเฝ้าพาเข้าอยู่ก็เว้าพื้นว่าข่อยบ่หาแนวอยู่แนวกินได้กินนั่น โอ้ย สิมาเว้าข่อยได้จังใด ไอ้ทิศเอ้ย เจ้าก็บ่สังเกตเบิ่งจักหน่อยบ่ บ่สังเกตจักหน่อยบ่ สังเกตหยัง แพงสังเกตหยัง สังเกตเบิ่งกะต่าหมาก เอากะต่าหมากมันก็มีแต่แนวเคี้ยวซั่นตั๊ว มันสิไปมีอิหยังอยู่หั่นเดี๋ยวนี้ มันก็แม่นแหละแนวเคี้ยว เจ้าบ่สังเกตเบิ่งติ สังเกตหยังอีก คันเว้าพื้นข่อยหาพาเข้าให้กินจังเสีย ข่อยก็เอิ้นมาเบิดซุคนล่ะ มาเด้อ อีพ่ออีแม่ พ่อใหญ่แม่ใหญ่เอ้ย มาพากันมากินข้าวกินน้ำเด้อ ว่าซั่นตั๊ว ก็มานั่งปับเปียบลงก็ตั้งเทศน์เลียข้างเจ้าของก็ตั๊ว กะต่าหมากก็ได้ คันหมู่กินดีๆ กินให้มันอิ่มปากอิ่มท้องนำบ้านนำเมืองเขา ข่อยก็บ่ว่าดอกไอ้ทิศ เขากินจังใด อันนี้กินแต่คำสองคำก็คิดพ้อซะตั๊วบาดเนี่ย เออ ลูกอยู่บ้านหลานอยู่เฮือน กูสิได้กินหยังน้อ แล้วก็หยิบออกมาแต่เป็นถุงยางอยู่กะต่าหมากอะ เออ มาตีปากออกกันบ่ล่ะ โอ้ ถ้วยลาบติว่าซั่นว่า หมู่กินก็แนมเบิ่งหมู่เด้ทิศ พอแต่หมู่เผลอว่าซั่น โอ้ย พอบักเบี้ยมักๆ ว่าซั่นก็ถอกใส่ เสียงปับใส่กะต่าหมากโลดตั๊ว เออ พอเฒ่ามักๆ หลานน้อยมักมาได้ฮ้อเอาฮ้อเอาฮ้อ มันก็เบิดของข่อยซะตั๊วไอ้ทิศ ซ่อมพอดีเนาะนี่ก็ได้เนาะ ซ่อมแล้วข่อย แพงเอ้ย แม่นหยัง ฮู้จักบ่ อันซุมเพิ่นฮ้อเอานั่น มันมีแต่ของเศษของเดนของกินเหลือแล้ว เพิ่นจังฮ้อ ไก่เพิ่นห่อเอารถเปียงเด้อเนี่ย เศร้า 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 เศษบ่เศษก็คือเก่าไอ้ทิด เหลือบ่เหลือก็คือเก่า ก็สิมากินมาห่อคักปานนี้นั่น โอ้ย แพง มันจะเสมายัง เข้าใจคำว่าบุญแจกเขาบ่ มีเท่าใดมึงก็แจกเพิ่นรถเปียง แล้วมันมึงพิมพ์มาหยังสั่น ซองนั่นพิมพ์มาหลายกระดอกกระเดี้ยแท้ โอ้ย พิมพ์ซองหลายกว่ากับวงเล็บอันนี้ซองอยู่น่ะเด้ เอา ทิด มึงมาจังไหน ให้มาเฮียนละหนึ่งคนนะ กว่ากันยังว่าอยู่น่ะเด้ อันนี้หอบกันมาเบิดบ้านเบิดเมือง มาหุมอยู่หุมกิน มันจะเสมายัง แซว แต่ไม่เฮ็ดยุ่งเฮ็ดยาก บัดนี้บ่เฮ็ดมันอีกดอก บุญกุศลนี่ก็ได้ มันจะมาโพดมาปัวกันแท้ เอาไม้มากันน่ะเอ้ยบัว เอานี่จับเอาไม้ก็ได้แพง หลวงพ่อพร้อมสิเทศน์แม่ อย่าไปญาติไม้เพิ่นแม่ล่ะ เทศน์ก็อย่าฟ้าวเทศน์ต่อหลวงพ่อก็ได้ หมอนเทศน์จังได๋เทศน์ แล้วข่อยต้องเป็นเจ้าภาพใหญ่ เอาไม้มาเจ้ยบัว เอาจับเอานี่ไม้ก็ได้แพง เปิดบังไดล่ะบัด เปิดทั้งข้างมันนี่เด้ โอ้ย ไปหา เปิดทั้งข้างมันนี่ละไม้ก็ได้ ประกาศอีหยังเนาะบัดนี้ ฮัลโหล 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 ดังไปเอ้ย ดังไป ดังแล้ว เว้าโลด เว้าโลดล่ะ ฮัลโหล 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 ชัดเจน ประกาศ ประกาศ ฉันเพียงศรีปาละเปลี่ยนเจ้าภาพใหญ่ขอประกาศนะคะ งานทำบุญอุทิศวันนี้อีเพียงศรีขอยุติไว้เพียงเท่านี้ ฉันไม่ทำต่อแล้ว จะบนหลวงพ่อมาตักบาตรเมื่อแลงให้มาเสร็จสิ้นไปเลย ตักบาตรเมื่อแลง ตักบาตรเมื่อแลง เอาไม้วางลงเดี๋ยวนี้ จะมาหยุ่งมายาก มึงสิไปประกาศอิหยังไปทั่วทีปทั่วแดนแท้ล่ะเอ้ย ประกาศมาปานนี้ละ มันดังไปฮอดไสก็อยากอายคนไปฮอดหั่นเด้ มึงสินิมนต์หลวงพ่อวัดใดมาตักบาตรยามมื้อแลง หลวงพ่อวัดบ้านเฮานี่แหละเนี่ย เฮ้ย มีแต่มันสิเตะขันหาใส่มึงนั่นแหล้ว โพดโพกักซะตัวล่ะ อย่าใส่ มันยุ่ง เฮ็ดไป มันยากกับโพด บ้านเมืองเพิ่นบ่พาเฮ็ดพาทำหลายหลากะสงบจิตสงบใจ ตั้งสติดีๆนะ เฮ็ดบุญหาแม่เจ้าของเด้ มันก็โพดกับโพด ต้องเฮ็ดหยังใบหยังบ่ถืก จะได้มันยุ่งมันยากแล้วก็บ่อยากเฮ็ด เอา อยากทำ มันสิไปยากอีหยังตัวนี้ เฮ็ดบุญซื่อ ๆ ยากโพด ยากหยัง ยากนำสูนี่ล่ะ เอาปัดโธ่ มึงสูกับไผวะ สูแม่มันทั้งสองคนเนี่ย นี่อ้ายมึงเด้อ นั่นเอื้อยมึงเด้อ มึงอย่ามาสู สูอยู่นี่เด้อ แต่มันสิอ้ายบ่เอื้อยตัว ออกซอยกูพุ้นละ 7,000 หนึ่งตัว ปัดโธ่ ซั่วกูสิดำนามาได้เด้อ สิบอกให้เงิน เฮ้ย 7,000 ก็ได้ พวกมันยากหลาย สั่งบ่ตายอยู่ท่งนาพุ้นแท้ เออ มาตัวนี้ตัวตามยังบุญกุศลก็ได้ คันเว้าเพิ่นก็เฮ็ดบุญกูเฮ็ดกุศลจังซี่ มันก็บ่ถืกจักอย่างจักแนว แล่นตำหน้าตำหลัง แก่นั่นก็อีเพียงสี แก่นี่ก็อีเพียงสี คันบ่แม่นน้องก็บ่บอกเด้อเดี๋ยวนี้ มันก็โพดกับโพดตัวละ อ้ายก็ได้ เอื้อยก็ได้ คันเว้าเพิ่นก็เฮ็ดหยังทำหยังจังซี่ มันบ่ถืกจักอย่างจักแนว มันก็บ่ถืก ปากขึ้นก็บ่ถืกจักอย่างจักแนว บ่ถืกนั่นแหล้ว ข้อยเว้าแต่มื้อแรกพุ้น เว้าหยัง ข้อยจ่าไว้ตั้งแต่มื้อแรกพุ้น จ่าหยัง ข้อยบอกตั้งแต่มื้อแรกพุ้น บอกหยัง ก็ยังว่ากูบ่มีเงิน บ่มีเงิน บ่ได้ก็ได้ บ่เงินเงินกูทำอยู่บุญกูจะเลือกได้ โอ้ย แต่ว่าปานนี้แล้ว กูบอกไว้แล้ว กูบ่อยากเฮ็ด กูบ่อยากเฮ็ด คันอ้ายว่าให้แน่ ว่านั่นก็ครอบอย่าอยากให้ได้ดีล่ะ เอ้ย มึงเป็นเจ้าภาพใหญ่ ก็ต้องเอาหน้าเอาตาเจ้าของไว้ซั่นตั๋ว สิมาฮ้องมาให้จังได๋เดี๋ยวนี้ บ่อยากไปหยิบดอกบุญ อย่าไปเว้าจังซั่น สิมาเฮ็ดจังได๋เดี๋ยวนี้ล่ะ เอ้ย ไม่อยาก แซว แซว เอ้ย เมียไปเมียบ้านโลด บ่เฮ็ด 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 พอแล้ว พอแล้ว เอาหมอลำมึงจ้างมาเขาก็กางหั้นแล้วแหม กางก็บอกเขาลื้อเลย บอกบ่เอาเงินแล้วก็เมียเลย โอ้ย สั่งเว้าสั่ง หมอลำก็ได้ แต่พระก็สิเทศน์แล้วแหม เทศน์ก็มนต์ลง เอาใครเทศน์ถวายกับเพิ่นเมียโลด หลวงพ่อก็ได้ เอาจังซั่น เอาจังซี่ ไม่หยัง สงบสติอารมณ์ไว้ซะก่อน มันบ่ลงดอก คุณไว้ในน้ำใสไว้นอกล่ะเอ้ย ความดันก็ขึ้น ตั้งจิต ตั้งใจดีๆ เอาจังซี่ ไม่หยัง เดี๋ยวอ้ายสิบอกพี่นางสูไปตลาดไปซื้อ จะไปจัดการเอง มันบ่ได้ยากดอก อ้ายสิไปจัดการเอง ไปจัดการติ เออ สิเข้าไปตลาดคราวเดียวบ่ยากดอก เนี่ย เจ้าจะเอาเงินใส่ไปซื้อ ใกล้ๆเนี่ย เงินก็เงินนำอ้ายนี่นะ บ่ได้ยากนำมึงดอก นี่ เจ้าอย่าไปเอาอยู่กองอำนวยการก่อนไปซื้อเด้อ บ่เอาดอก เงินซองมึงนั่นน่ะ ซองอ้ายก็มีอยู่ เอาซองมาแต่ไส กูก็หลอยพิมพ์คือกัน มันก็จังซี่แหล้ว ย้านแต่ข่อยได้เปรียบ พี่น้องทั้งเมียกูก็มีเนาะ คันข่อยเว้าขึ้นข่อยเฮ็ดหยังก็ผิด เพิ่นเป็นเจ้าของ ไปหลอยแจกอยู่แม่นซองก็ได้ เออ บ่ได้ยากดอก ของไผของมันเด้อ อย่ามันปนกันเด้อ เออ เดี๋ยวอ้ายสิไปซื้อมาดอก สงบสติอารมณ์มา ย่างมาพี้บัดเนี่ย หลวงพ่อพรหมสิเทศน์ อีหล่าเป็นเจ้าภาพใหญ่ มาจุดธูปเทียนบูชาพระรัตนตรัยเร็ว หยังกว่า มาจุดธูปเทียนบูชาพระรัตนตรัย โอ้ ก็เป็นเจ้าภาพใหญ่ เออ โอ้ หลวงพ่อสิเทศน์แล้ว มันยังเป็นเกียรติในงานพี่น้องป้องไป แม่น มันว่าเย็นมาเจ้าภาพใหญ่ต้องไปจุดเทียน เออ โอ้ย ข่อยเข้าไปบ่ได้ดอกไอ้ทิศ เอาคือสิเข้ามาบ่ได้เดี๋ยวนี้ ไปย้านข่อยของผู้เฒ่าซุมอยู่หน้าฮ้าน เอา มันก็มีปองมีแปงไปอยู่แม่นล่ะ เอ้ย มึงเป็นหยังอยู่เนี่ย ปองแปวก็ไปบ่ถืกดอก เป็นหยังคือสิมาบ่ถืก ข่อยวิน เอาคือสิวินเดี๋ยวนี้ ฮะ หันหน้ามานี่ดู ก็อยากอาย เอ้า หน้าแดงจึ่งขึ่ง เหี่ยฟดละลาย โอ้ จั่งแม่นหน้าเหลี่ยมใสคักเนาะ จักเหี่ยจักยางตายออก จังซี่ล่ะ โอ้ย ลิปสติกก็พอไปทางหนึ่ง ไปทางหนึ่ง หล่าเอ้ย มึงเมาติหล่า ข่อยวิน แม่นบ่ หันหน้ามานี่ หันหน้ามานี่ดู ย มันเมาอีหลีตัวนั้นแหม โอ้ย ข้อยว่าข้อยสิบ่กินดอกอาทิตย์เอ้ย บุญก็แม่นบุญเจ้าของเนาะ โอ้ย ข้อยย่างไปทางขวาว่างั้น มันก็เสียการเสียงานเบิดตัวล่ะเอ้ย ฮู้จักว่าเจ้าของต้อนรับแขกรับคนอยู่แหม อาทิตย์ เป็นเจ้าภาพจั่งได้ไปกินก่อน มื้อแลงจั่งค่อยกินก็ได้ตัว ข้อยว่าข้อยสิบ่กินดอก ข้อยย่างไปขวาว่างั้นเนี่ย เป็นหยัง ข้อยเห็นแม่ใหญ่แสงวัน แม่ใหญ่สมพันธ์ แม่ใหญ่สมพรกับแม่ใหญ่สมร แม่ใหญ่สมัยนั่งกึบเอากึบเอาอยู่ ข้อยละว่า "ห้วย แม่ใหญ่มาเป็นตาม่วนแต่ข้อยกึบนำเนี่ย กึบไปกึบมา โอ้ย เบิดสองขวดอาทิตย์ เบียร์ช้างพุ้นแหล้วอาทิตย์เอ้ย สมพรล่ะแหม มันเมาล่ะแหม โอ้ย บ่เมาดอก เพราะมันม่วนนี่แหละ บ่เมาจั่งใด อาทิตย์ เอาจั่งซี้ อ้ายสิไปจัดการแทนเอง ซั่นน่ะ คันอีหล่าเมาปานนี้แล้ว เข้าไปซวยคิงเด้อล่ะ ไปหาอาบน้ำซะ ไปล้างตนล้างโตซะ เจ้าก็เจ้าภาพร่วมคือกันนั่นล่ะ อ้าย อันใดน้องนุ่งบ่เฮ็ดบ่ได้ เจ้าก็เบิ่งกะแยง แต่ทั้งพระทั้งสงฆ์ก็ยกให้เจ้าเด้อ เด้อ อาทิตย์เด้อ อ้ายสิจัดการเองดอก มึงเข้าไปเลยไป จ้า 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 บัวเอ้ย เปียงบ่เบิ่งน้องเบิ่งนุ่งแน่ล่ะ ไปปล่อยกันเมาอยู่จั่งใดล่ะเอ้ย เอ้า มันบ่ยากดอกอาทิตย์ ฉันสิไปจัดการให้ดอก ไปเอาใบบักสีดาอยู่หลังเฮือน จ้า น้องมันดมเด้อ มันบ่อยู่ดอกใบบักสีดารุ่นนี้อาทิตย์ สิเอาหยังซั่นมาหยองให้มันดม ต้องเอาเคียตดหมาเท่านั้น ฉันว่านั่น จัดการมันโลดซั่น มันโตใหญ่ มันบ่อยู่ดอก ใบบักสีดาเจ้านั่น เคียตดหมาบ่อยู่เก่า มันเคียตดคนเด้ มาใส่มัน ไป จัดการ ไอ้ผู้เฒ่ามันเฮ็ดตั้งปี เอา ฉันสิจัดการให้ดอก บ่มีปัญหาดอกอาทิตย์ อ่ะ มันไปไสล่ะ อีแพงสีนั่น แพง แพงเอ้ย อ้าว มันไปโบกมืออยู่หน้างานพุ้นเนาะ บัดนี้เนาะ แพง แม่นหยังล่ะเอ้ยบัว เอาไปเฮ็ดหยังโบกไม้โบกมือหยังอยู่หน้างาน โอ้ย แขกคนก็หลวงก็หลายก็กูบาดไว้ละ ผู้ใดกินเลี้ยงบาดเลี้ยงไหว โอ้ย บ่ได้บ่ได้เอ้ยบ่แงะกันมาสองสามรถ ผู้ใดสิเอาหยังเลี้ยง แนวอยู่แนวกินก็เบิดแล้ว โอ้ย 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 สิไปไล่เพิ่นจั่งใด ปากกะไล่หนีเบิดแต่ตัว อย่าไปไล่ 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 ไปหาไม้เพิ่นอยู่ เพิ่นกินแล้วไปเชิญมาหยังกะดอกกะเดี้ยแท้ซั่นนั่น แม่นหยังอยู่จะเอิ้นใส่ข่อยเฮ็ดหยังก็ว่า เอา สิไปวุ่นไปวายหยังกะดอกกะเดี้ย เฮ็ดให้เพิ่นอยู่เพิ่นกินโลด แม่ครัวก็ยังอยู่หลายแม่อยู่ตัว สิไปไล่เพิ่นหนีจะได้แขกคนนั่นแพงสี โอ้ย ก็บ่มีแนวอยู่แนวกิน โอ้ย เลี้ยงบาดเลี้ยงไหวดอก แต่ถ้าข่อยแจกซองก็หลายไปหยังหลายอาทิตย์ก็ยังไปแจกตื่มอีกอยู่ มันก็หลายเสียตัวคนนั่นน่ะ เอา มันโพดมันโพกะดอกกะเดี้ย ผสมบุญกันพอแฮงแล้วตัว แนวใดก็ตกลงกันพอแฮงแล้ว ให้ถามแหน่เถาะแพงสี แม่นหยังถามหยังอีก มันมาโพดมาโพแท้ จั่งใดจะไปหาให้แขกให้คนใส่การใส่งานเดี๋ยวนี้ อ้าว มันจะมาเจ้ากี้เจ้าการหยังบัวเดี๋ยวนี้ เอา บ่เจ้ากี้เจ้าการจั่งใดล่ะนี่ เฮ็ดหน้าที่ไปหน้าที่มา มันสิตายบ่เดี๋ยวนี้ มันยุ่งมันยากหยังกะดอกกะเดี้ยแท้ ไปให้เฮ็ดหยังแขกคนใส่การใส่งาน บ่อายติ เอ้า แขกคนบ่แม่นพ่อแม่นแม่กูตัวบัวเอ้ย มันจะมาเครียดหยัง มันจะมาเว้าหยังกะดอกกะเดี้ยแท้ สิได้ไปตายไสก็ไปเถาะแม่ คันบ่อายแขกอายคนนั่นแพงเอ้ย แม่นหยัง ก็ให้เกรงอกเกรงใจแหน่เด้อแพงเด้อ เกรงอกเกรงใจไผอีก เกรงอกเกรงใจดวงจิตวิญญาณอีแม่ของเฮาผู้ล้มหายตายไปนั่นเด้ คันดวงวิญญาณอีแม่มาจั่งซี้ เห็นลูกเห็นเต้าอาละวาดแขกอาละวาดคน ฮ้องด่าแขกด่าคนใส่การใส่งานจั่งซี้ นั่น ดวงจิตวิญญาณอีแม่สิพอใจรับเอาส่วนบุญส่วนกุศลติ เป็นลูกเป็นเต้าจั่งใดกัน คือจั่งบ่คิดบ่ตองให้มันดีแหน่แพงสีเดี๋ยวเนี้ย เอาบัวเอ้ย อันเฮ็ดบุญเฮ็ดทานงานโตงานใหญ่กูก็เฮ็ดให้อีแม่นี่ตัว คักแล้ว ยามมื้อเว็นกูก็ม่อนพระมาเทศน์สองตะมาดสามตะมาดพุ้นตัว โอ้ย ยามมื้อแลงกูก็จ้างคนที่เหลือโสตายพุ้นตัว มางานก็ได้ อันพี่น้องมาหลวงมาหลายส่งการ์ดส่งซองไปหาเพิ่นมาหลายๆ เนี่ย มาเว้าเพิ่นเว้ากวนกูก็ย้อนเฮ็ดบุญเฮ็ดทานหน้าอีแม่นี่ มันเฮ็ดบ่ดีนะ เขาก็ คันดวงจิตวิญญาณอีแม่เด้อบัวเด้อ คันลงมาร้องมารับบุญกุศลกูเฮ็ดมื้อนี้ คันบ่พอใจในกองบุญกองกุศลกูเฮ็ด กูบ่ได้เงินเด้อบัว กูบ่ได้เงินเด้อ บ่เงินมึงเสียจั่งใดแพง กูสิอุทิศให้หมาไปเลย อุทิศให้หมาไปเลย กรรมแล่น มันยากแต่ระเบียบเผาผีเผาขี้นี่ตัว บ่สมองหมาดิ้นตายก็บ่ปานตัว ตายแล้วก็บ่จักหาอยู่หากินอีกเป็นแท้ ยังไหนสิบอก โอ้ โทษ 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 มาเก่งกะดอกกะเดี้ยแท้ มาบดมาโพดแท้ โอ้โห โทษ เก่งหลายตัว โพดหลายตัว คันได้การได้งานนั่น เก่งโพดแล้ว ปาดโทษ บัดนี้นะ เป็นจั่งใดดอกพี่น้องนะ คนจองห้องมันอวดเก่ง ฮอดบ่ยำฮอดบ่เก่งนะ ย้านย้อนไผสำลีดี โพดมันดีดอกเก่งหลายนะ เถียงฮอดเอื้อยเถียงฮอดอ้ายนะ สร้างบ่ย้านกะกินหัว เก่งเกินตัวดอกเกินตัว เก่งเกินตัวดอกเกินตัว โพ พดพะโลอีผีบางเอว บอดมันบ่กระดอกกระเดี้ย ต้องกินนี้ไปตาย ใส่มันก็ไปหลดยี่บัว เพราะจะมาหันเงี้ยวก้อนอย่างอยู่นี่ ไปหยิบหนี ยืนค้ำแอวมือสีนาน จอนสิ้นเที่ยงถือปิ่นใส จากมันเก่งได้ผู้ใดนะ เที่ยงกับคนจนตาตีพอหลอปานมาบ่เถิกไหลคม บ่ไอ้ควงบ่ไอ้คุมเอว สมบ่ผัวไทยมองเอว ทั้งป่าลุงดอกอาวอา ปุญญวงศ์กะพงเสื่อมเอว มาเลียใจแท้นอนลางนะ มาบ่สมเอ้ยเลี้ยงยากแท้นอคำเอว แอวเอ้ยเป็นขี้คันคางนะ ย้อนอุ้มพายเกียรติน้อง ปากของเลี้ยงซอยแม่ลาวเอวนะ บ่เคยสอนให้ก้าวดาวเอว บอกสอนแต่แนวดี ๆ ว่าเก็บว่าเก็บมันก็มีเมียบ้านมีเมียเจ้าของมันดีกว่า บ่บ้านมาบอกกับแก มีสัมมาคารวะ บ่ขึ้นเสียงดอกเถียงตองเอว ใหญ่เป็นผู้กล้าเป็นพาวเอว ส่งเพียงกันเอ้ย พันแจกสาย โพดเป็นตาคอยเลือนใจ โพดบ่คุณ โพดบ่คำมาเถียง โต้ตอบพี่สาวเอว เจ็บในแฮงสวงปวดเจ้าเจ้าเอว เขาร้องว่าให้เสียใจ น้ำตาไหลรินนองพอง อยากอายกะลุงปานเอว คิดขึ้นมามันอาจอัน เจ็บในใจของเอ้ย เพียงสิเอ้ยเบิ่งเป็นหยังนะ คนมางานมื้อนี้คือเบิ่งเต็มภาพเต็มไตรลาง อ้ายแน่บ่น้ออีนางเศร้าสาทอน้องลา หมดลุงป้าเพิ่นสิยันเด้อ ให้ยอดตีเพียงส่ำนั้นนะ อย่าเครียดเคืองโมโหสูน ให้แล้วบุญของแม่เอาก่อนทอดอเอ้ย ขอลองเอว งานสิบโมงบุญสิสาว ดวงวิญญาณของแม่เฮา ลาวสิเอาดอกอุกอ่าง กองบุญสร้างสิเพพังอดี ส่งซองไปอายมารดาไทย ว่าสิบ่ถึงนั้นดอกนาง ว่าน้องเพียร โอ้ย น เอื้อยบัวบานคุณโยม ไปห้ามน้อง บอกน้องสงบสติอารมณ์ บอกน้องเซากินเหล้าว่าซั่น นางเพ็งศรีก็ดื้อ บ่ฟังความ เถียงแจ๊ดๆ อยู่หั่น ผู้อันน้องก็ได้ ว่าเอื้อยสารพัดสารเพ ซ่าหยังสู กูเจ้าภาพใหญ่ตัว กูออกหลายกว่าหมู่ตัวว่าซั่น ว่าซ่าหยังสูออกผู้ละ 7,000 หนึ่งว่าซั่น สูสิมายุ่งนำกูเฮ็ดหยังว่าซั่นว่า เถียงกันไปเถียงกันมา บ่ทันโดนก็ตีกันคุณโยม เอื้อยกับน้องตีกัน ย่องกันใส่กองบุญ คนก็เทิงเคลียร์เทิงห้าม จนได้ทิดคำพันได้ยินก็ฟ้าวแล่นมาตัวบัดนี้ คุณโยมมาห้ามน้องซั่นเด้ นี่ นา เต็มที่เด้อ เต็มที่แล้ว หมากับแมวอวดแข้วยิง นี่ติแนวนำยิง หูกะหนักปากกะลาย บ่อายบ้านคันเพิ่นสูนเด่นน้องนะ ผู้หญิงเอ๋ย จั่งแม่นความคิดกุนใจบ่ตุนใจบ่หนัก เลยพลาดเพจนเสียหลัก ขอบปากไว้พอบใจฮ้อนเน่งนะ ในตอนนี้มาเบิ่งเด้อกะแม่ป้า มาเบิ่งหาดอกกับผีสิกินตากินบี ดอกจีพุงผู้ใดแทงแน่ ตอนนี้น้อนิทานแหล่ เบี้ยเผาผี บ่ทันไกลมองอวย หันมาเบิ่งมาชมมวย ระหว่างน้องและเอื้อยนะ สิชิงแชมป์ดอกต่อยกันนะ จั่งว่ามื้อนี้นั้นเป็นคู่เอกของรายการ อีบัวบานเป็นมุมแดง อีแพงสีมุมน้ำเงิน นักชกดังทั้งคู่ มาเบิ่งดูกะเด้อเจ้า มาเบิ่งเอานักมวยแม่ ไผสิเป็นผู้ชนะ ไผสิเป็นดอกผู้แพ้ ให้รอลุ้นบั้นยกไปนะ ฉันทิดคำพันธ์ผู้เป็นหัวหน้าค่าย ทำหน้าที่กรรมการ ขอวิจารณ์นักมวยหญิงผู้สิชิงแชมป์เปี้ยนนะ เปิดสังเวียนในตอนนี้ เฮ็ดฮ้านตั้งเวทีอยู่เดินบ้านนะ งานทำบุญของอีแม่ อีแพงสี มันเป็นคนก่อแข ฮ้องเสียงแหวกกะใส่เอื้อยนะ ผู้พวมทอนเทกเข้าสารนะ อีบัวบานก็เลยฮ้องดอกตอบต้าน หอบดินหว่านใส่หัวกัน อุตลุดพัวพันเต้นยองกันปานเด็กน้อย อีบัวบานเบิ่งหูซอย อีแพงสีนั่นปากสีก หยิกหยุมกันจนว่าเลิน ผู้ใดเอิ้นก็บ่เซานะ ค่อยลดลูกกะอังเอา จักสิเฮ็ดจั่งใดดียายเอ้ย โอ้ย เบี้ยเผาผีเป็นต้นตอ ได้ก่อสาวกะลาวเรื่องนี้ อยากอายเมือง อยากอายบ้าน อายตำบลคนบ้านอื่น ย้านเพิ่นนำไปเว้าพื้นประจานหน้า ให้เสื่อมเสียง นะ แนววงวานโคตรเสื่อมนะ คงถืกยอง พอปันตม ถืกทับถมให้จมดินนะ ต้องเน่าเหม็นดอกคือส้วมเน่งนะ ผดลื่นความน้องสาวข่อย บอกบ่เว้าบ่เชื่อ โอ้ย พริกกะเผ็ดพอพริก เกลือกะเค็มพอเกลือ บ่อ้อมล้อมต้อมบ่เข้า ผู้ใดเว้ากะบ่ฟังนะ บอกให้หยุดเซา พักยังพัดแฮงลื่นพดมึนหลาย ละสูบ่ให้คนมอง บ่ย้านกูอยากอาย บ่หังนี่ กูเป็นตอ น้อเป็นไม้ ได้น้อ สู่จังกล้าดอกความไต บ่เกรงอกบ่เกรงใจ กูแท้น้อหมูขี้ข้า สู่เป็นบ้าหรือว่า บุญอีแม่ยังบ่ทันขวมมือ สู่เปียงยอง หยุมหัวกันนั่ง หมู่สันดานพันนักเลง กูบอกสอนบ่ฟังตีมนะ อีแพงสีกะหน้าด้าน อีบัวบานกะหน้าหยาบ พาทำบุญพันสร้างบาป ละสูมา สัวโพดแท้ หนีทะแมงออกจากกันแน่ เรื่องที่เกิดมื้อนี้นั้นนะ บ่แม่นเรื่องธรรมดา กูอยากอายฮอดหมา บ่แม่นอายแต่คนซ้ำเอง ให้เสียคำของกูเด้อ คันสูเห็นนะ เป็นอายพี่ บัวบานแพงสีเอ้ย สำหรับเรื่องเบี้ยเผาผี ตักบาตรแล้วมื้ออื่นเช้า จั่งมาเว้าสอแลงกันละนางเอ้ย แนง ไผเสียวจั่งใดนั้นกะให้ว่าหาลือ ถือว่าให้อ้ายขอก่อนทอนอกะงานนี้เน่ ให้ยุติเพียงส่ำนั้น เซาเถียงกันนะ สนองอุ่นนะ บัวบานแพงสีเอ้ย มื้อนี้มื้อโฮมบุญนะ บ่แม่นโฮมไม้ค้อนนะ ให้เซาถอนเนมนะ อย่าด่ากันนั่นละนางเนงละนางเอ้ย น้อง ไอ้ทิดเอ้ย มันผิดมันพลาดสันคักกะดอกกะเดี้ย มันไล่สันหนีไอ้ทิด กะสำบ่เอื้อยแม่นพี่มันผุนตัว สันก็คือสิบ่อยู่ดอกไอ้ทิดเอ้ย ก่อนสันสิเมือเฮือนเมือซาน นั่นล่ะเอ้ย สันก็ฝากความเจ้าจักเล็กจักน้อยเด้อไอ้ทิดเด้อ ฝากหยังก็ฝากมาโลดล่ะ คันมึงบ่กลับบ้านมันคือสิบ่แล้วอีหลีดอก อีเห็นแพงก็ได้ กะจั่งเว้า กะจั่งว่าได้ล่ะไอ้ทิดเอ้ย มื้ออื่นเช้า สันก็บ่ได้ตักบาตรหงายพาข้าวนำพวกเจ้า เจ้าก็จุดธูปจุดเทียนบอกดวงวิญญาณอีแม่ให้สันเด้อไอ้ทิดเด้อ อ้ายสิ ยามวันศีลวันพระสันสิไปเฮ็ดบังสุกุลให้ลาวอยู่วัดอยู่วาดอกไอ้ทิด บ่ต้องเป็นห่วงดอกล่ะ ไปก็เด้อไอ้ทิดเด้อ ไปซะล่ะ มันไปโลด มีแต่ข้อยสิจุดธูปจุดเทียน บอกอีแม่ไปหักคอมันนั่นแหละไอ้ทิด เอาเซาแน่เปียง เขาก็ไปแล้วตัวเดี๋ยวนี้ มึงก็จะบ่ใจซุ่มใจเย็นแน่ติเดี๋ยวนี้ ไปสั่งมันจะได้จะมาเถียงกว่าคักเถียงกว่าแน่ติ โอ้ย นี่ก็ได้ ไอ้ทิด เดี๋ยวเบิ่งไอ้ทิดเอ้ย ยายบัวลาวก็หนีหนีจากข้อยแล้ว งานทันได้แล้วเด้อทิด ข้อยก็ยังแต่เจ้าผู้เดียว จะอย่าถิ่มน้องถิ่มนุ่งเด้อทิดเด้อ เออ บ่ถิ่มดอก คันบ่เฮ็ดนิสัยเก่า จ้า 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 เบิ่งน้องเบิ่งนุ่งเด้อทิด เออ คุณโยมเอ้ย เป็นปางบุญ บุญแจกข้าวหามารดา นายละอาอยากอายหลาย นายเด้สะออนโอ เสียงคนโส เสียงคนเว้ากล่าวนินทาก้องสนั่น เรื่องเจ้าภาพฆ่ากันงานกองบุญมุ่นเอเล่ คนโสเลซาทั่วแดน ทั้งพ่อบ้านผู้กำลังเคียดแค้น บ่ยอมมาฮอดตักบาตร ผูกอาฆาตต่อน้อง บัดงานแล้วสิย่องกัน ตกมาฮอดวังนี้นั่น ถ้าฟังเบิ่งนางบัวบาน สิจัดการจั่งใดน้อ อันเรื่องราวที่ฉาวโฉ่ เว้าเบิ่งดูบัวบานเอ้ย นี่ว่า เอาจังว่าในดอกตอนนี้นะ หันมาจะดอกไฟตาล ทั้งบัวบานตานบอกเติมอดีต เขาบ่เคยลืมความว่าคาดเคียดแค้น มันฝังแน่นอยู่สมอง ยังคิดเห็นยวงมองนะ มือเต้นยองกับน้องสาวต่าง แต่ข้าวเมื่อบุญพดมนต์หลายอยากอายพร้อม ว่าข้อยบ่ยอมหัวมันแล้วว่า เนื้อเอวบ่ดีน้องสาว สัวข้อยเป็นเอื้อยของมันตัว มันยังกล้าเฮ็ดข้อย มันมาน้อยเกิดเมื่อวาน มันบ่ยำกะย้อนย้านกะท่าเบิ่งเป็นหยัง สิไปเหยียบซานดัง ฮอดเฮือนถึงทีม สิไปทวงถามเอานี่ อีโตกันไปตันบอก ไล่ฮอดดอกไล่ฮอดเบี้ย ให้มันรู้ฤทธิ์อีบัว สิไปจัดการทวงหนี้มันขั้นเด็ดขาด แล้วพ่อใหญ่มื้อนี้ฝนรินจังซี้เนี่ย ขอบน้องสาวก็มักชวนว่าห้ามจัว ขนำเศร้าว่าหางแมงเงา ผัดเดบือไปจับต้อง ฮู้ว่าน้องก็มีแค่ ยังแต่แย่เอาตินละจุ่มโมว่า สนแล้วต้องบ่มมันยังกล้าปะทะตำเลย ละฮู้ว่าเสือก็อยู่ถ้ำว่า มันยังเดินบืนเข้าไป มันลองเล่นกับไฟ จะต้องเจอกับความฮ้อนว่า เล่นกับบอนต้องคันแน่ เล่นกับบากตำแย่ต้องได้เก่าจนหลังเปื่อย ฉันบัวบานผู้เป็นเอื้อยสิขอท้า สิขอท้าละนัดประลอง ถ้าเบิ่งเด้อพี่น้องศึกสายเลือดสายโลหิต สองกวีจารย์สมคิดต้อง สลบบ่มีฟื้นจานนิรันดร์สิไปทื่น ถ้าโลกหนังทั้งถอนงอก สิไปสองคนเคียงคุยนะ ดอกทวงเนละ แม่นน้องสาวนั่นดอกนาอามเนวะ ศรัทธา งานละแม่ใหญ่เอ้ย จั่งแม่นข้อยซื่น จั่งแม่นข้อยส่วงคักซะ เฮ็ดบุญเฮ็ดทานหน้าอีแม่ โอ้ย แล้วงานข้อยว่าแม่นข้อยสิป่วยแม่ใหญ่ อดหลับอดนอนแล่นหลบหน้าหลบหลังอยู่ก็ยังว่า พอตั้งแต่แล้วบุญแล้วทาน จั่งแม่นข้อยซื่นจิตซื่นใจ จั่งแม่นข้อยส่วงคักซะ โอ้ย พ่อใหญ่แม่ใหญ่บ้านหลังงามนี่ก็จั่งแม่นซอยลูกซอยหลานดีคักซะเด้อ จั่งแม่นเป็นจั่งบุญจั่งกุศลก็ยังว่าบุญอีแม่คักอยู่ดอก พ่อใหญ่แม่ใหญ่ก็มาซอยลูกซอยหลานจนแล้วการแล้วงาน จั่งแม่นเพิ่นดีคักก็ยังว่า แม่ครัวว่าสารก็มีแต่ผู้ใจดีใจงาม ค่ำบ่ได้ยืนคืนบ่ได้นอน ซอยกันเฮ็ดแนวอยู่แนวกินเลี้ยงพี่เลี้ยงน้องแต่เช้าเท่าค่ำ ตั้งแต่ค่ำจนแจ้งก็บ่ได้หลับได้นอน ซอยกันจนแล้วการแล้วงาน จั่งแม่นดีคักดีแน่ แม่ครัวบ้านหลังงามก็ได้ แม่นข้อยสิเว้าสิว่าหยังให้เขาเจ้า เขาเจ้าก็บ่เครียดดอก แม่ใหญ่ไทยเจ้าของ มันเป็นงานอีกบ่ลุ้นเอิ้นมาก็มาอีกคือเก่านั่นล่ะ ว่าสิมีเบียร์ให้แล่นต่ำกันมาแล้ว ต้องแม่ครัวบ้านหลังงามก็ได้ โอ้ย จั่งแม่นส่วงคักส่วงแน่ซะเด้อ เฮ็ดบุญเฮ็ดทานแล้วล่ะ กำลังสิเตรียมของซะเด้อ ว่าจะดูกอีแม่ไปเข้าธาตุ หลวงพ่อว่าบ่ต้องฟ้าวก็ได้ เพียงปานว่าข้อยก็ได้นั่งเตรียมอยู่นี่ล่ะ เอาแม่เสียงผู้ใดเนาะ เอิ้นอยู่ทางนอกเนาะ แฮงเอ้ย แฮง ใคร แฮงเอ้ย ใครเหรอ แฮง เสียงใครเหรอ แฮงเอ้ย อันเสียงพวกขี้ทุกข์ขี้ยากมาขอข้าวขอแกงเหรอ ที่นี่ไม่มีหรอกโน้น ไปขอบ้านพ่อใหญ่หนูนาโน้น ขอทำบุญ ไปขอที่โน้นเลย ไปที่นี่ไม่มีหรอก ไป เอ้า ก็บ่มาออกมาส่องเบิ่งจักหน่อยแน่เนาะ นี่ก็ได้ มามิดมามีซีซ่อนคักกระดอกกระเดี้ยแท้แพงเอ้ย เสียงผู้ใดเดี๋ยวเนี่ยก็ยังเว้าดู บัวบาน บัวบาน เอื้อยบัว ฮะ เอื้อยบัว ผู้ใดกว่า บัวบาน ไม่ใช่บาน ผู้ใดกว่า บ่แม่นโยมพระบาทเด้ บัวบาน ตี้เขามันไม่ใช่บาน โอ้ย โอ้ย บัวบาน ว่าแม่นผู้ใดเจ้าตี้เอื้อยบัวเจ้าเนี่ย เบิดโตนี่ล่ะเพียงสี โอ้ย แม่นไปจั่งใดมาจั่งใดเอื้อยบัวเอ้ย เจ้าก็ยังถิ่มจังปล่อยน้องนุ่งคักแท้ เฮ็ดบุญเฮ็ดทานหน้าอีแม่ก็ข้อยก็เลียนหลบหน้าหลบหลังอยู่เนี่ย หาเอื้อยหาพี่ก็บ่เห็น แม่นไปจั่งใดมาจั่งใดเอื้อยบัวเจ้าก็ยังถิ่มกว่าคักแท้ ขอว่า คันว่าเฮ็ดบุญจั่งซี้ก็ยังคิดต่อเอื้อยต่อพี่อยู่ติเพียงสีเดี๋ยวนี้ เฮ้ย บ่คิดต่อเอื้อยต่อพี่ สิไปคิดต่อผู้ใด ก็มีเอื้อยผู้เดียวก็เอื้อยบัวของฉัน เอื้อยบัวแสนสวยของฉันนี่แหละ คันว่าคิดต่อเอื้อยต่อพี่เนาะแพงเนาะ จ้า บัดมื้อวานนี่คือจั่งด่าเอื้อยด่าพี่ใส่หน้าแขกหน้าคน ก็ส่ำบ่แม่นเอื้อยแม่นพี่พุ้นตั๋ว ป๊าด มาโพดแท้คักแท้ โอ้ ข้อยเป็นไห้ปานนั้น ติ เป็นไห้ปานนั้นเด้แพงสีเดี๋ยวนี้ ด่าเจ้าใส่แขกใส่คนพุ้นติ ก็จั่งซั่นแหล้วเนาะ เอ้ย อย่าไปถือไปสาน้องนุ่งเถอะเอื้อยเอ้ย มื้อบุญมื้องาน เป็นหยัง จั่งแม่นข้อยเมาคัก แต่ข้อยฟิวขาดเอื้อยบัว น้องเมาสันเมาสะเด้เอื้อยบัวเจ้าเนี่ย เมาติเดี๋ยวนี้แพง เมาคักเมาแน่ก็ยังว่า เมาคักปานใด โอ้ย จะมาเหี่ยวใส่สิ้นเจ้าของบ่ได้ จะไปเว้าแล้ว เฮ้ย เว้าไปตาหน่ายคักกะดอกกะเดี้ย ทีนี้ก็ได้ เมาคักจนบ่จักสติเอื้อยบัวเอ้ย ม่วนอีหลียังว่าข้อยก็ได้ ไปจั่งใดคะเนี่ย เอาเอื้อยมามื้อนี้ เอื้อยมาธุระสำคัญตั๋วแพง ธุระสำคัญ เอื้อยบ่ได้มาเฮ็ดบุญสร้างกุศลทานหาอีแม่นำเธอดอก เอ้า เอื้อยมาธุระสำคัญของเอื้อยพุ้นดอกแพง ธุระสำคัญแม่นมาหยังล่ะเอื้อยบัว ทวงหนี้ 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 หนี้ผู้ใดล่ะเอื้อย เอา ก็หนี้เงิน 70,000 ยืมเอื้อยมามื้อประชุมบุญหาอีแม่เฮานั่นเด้แพง โอ้ย ว่ามันสิไปทวงหนี้ผู้อื่น แม่นมาทวงหนี้น้องเจ้าของตั๋วนี่แหม จำได้จื่อได้บ่ โอ้ย ก็จื่อได้อยู่หั่นล่ะ เว้าอยู่เดี๋ยวนี้ มาทวงหนี้เงิน 70,000 ข้อยเอายืมเจ้ามาเฮ็ดบุญหาอีแม่ว่าซั่นเถาะว่า เฮ้ย จะแม่นคักเนาะเอื้อยบัวเจ้าก็ได้ แล้วเบิ่งดูกอีแม่ตั้งแต่เข้าธาตุอยู่ เจ้าก็สมามาฟ้าวไวฟ้าววาคักแท้เจ้าก็ได้ ก็มาตามนัดนั่นล่ะแพงสีเอ้ย เธอก็บอกฉันว่า มื้อตักบาตรหงายพาเข้าก็ว่าสินับปับปับใส่ตีนใส่มือบ่ขาดตกบกพร่องแม้แต่บาทเดียวสลึงเดียว นั่น นั่น ฝนตกปานนี้ ฝนตกรินปานนี้ ฉันก็ยังกางฮ่มมาเนาะ ก็มาตามนัดนั่นตั๋ว โอ้ ตัวพาฟ้าพาฝนมาจะแม่นคักแม่นแน่ซะเจ้าก็ได้ เย้บัว ไป ไป ไปหามา ไป ยับมานี่ มานี่ น้องเว้าหนึ่งให้เจ้าฟังก่อน ไปไสอีก โอ้ย จะสิมาดึงแฮงแท้นี่ก็ได้ เอ้ย เอ้ย แม่นหยัง ฟัง แม่นหยัง ฟัง ฟัง ตั้งใจฟังเด้อเอ้ยเด้อ สิมาดึงกัน อันเฮ็ดบุญเฮ็ดงานน่ะบ่แม่นธรรมดาเด้อเอ้ยบัว เป็นจั่งใด อันเงินยังหลายอยู่เด้อเอ้ย ยังอยู่ตั้งว่า 80,000 พุ้นเด้อเอ้ยบัว อยู่ไสล่ะเงิน 80,000 บัดนี้ โอ้ย ข้อยมาเสียออกเอ้ยเอ้ย ตั้งแต่ค่าแนวอยู่แนวกิน เลี้ยงพี่เลี้ยงน้อง จักมนต์พระมนต์สงฆ์เหล้ายาสาโทน้ำอะหลอกอัดลม จักแนวเหียแนวงันข้อยหักออกแล้วนั่นเอ้ยบัว เบิดเงิน 50,000 พุ้นเด้เอ้ย ปานนั้นติเดี๋ยวนี้ บาดนี้ยังอยู่ 30,000 อยู่ไสล่ะเงิน 30,000 ข้อยไปใช้หนี้มัน ข้อยไปใช้หนี้มันยายสมอนแล้ว ไปใช้ลาวเฮ็ดหยัง ข้อยยืมลาวมาจ้างอีเหลียโสตายมื้องาน โอ้ย จะแม่นมักม่วนคักเนาะ ฝนตกปานนี้ก็ได้ ข้อยคนมักม่วนเนาะ บ่หยังดอกเอ้ยบัว เดี๋ยวข้อยถืกเลขข้อยจะไปใช้เจ้าดอกเด้อเอ้ยเด้อ เอาละ คันบ่มีเงินมีคำจังซี่ เฮาก็พี่กันน้องกัน พอสิเว้าสิจากันได้อยู่ดอก จ้า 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 ใบเบี้ยเผาผีอยู่บ่ ฮะ ใบเบี้ยเผาผีอยู่บ่ เอาเบี้ยเผาผีก็อยู่นี่ล่ะ อ้าว คันว่าเบี้ยเผาผีอยู่นำน้องนำนุ่งก็ไม่เอื้อยไปถือไปคล้องซะติล่ะ น้องนุ่งมีเงินมีคำเมื่อใดก็ไปไถ่ไปถอนเอาตามคำมั่นสัญญาบ่ อันเว้าอยู่เดี๋ยวนี้มาทวงให้มันได้คักๆ ตัวเว้าอยู่เดี๋ยวนี้ อ้าว ก็ต้องได้ตัวทวง คันบ่ทวงบ่ได้สิมาเฮ็ดหยังเนาะนี่ก็ บ่ได้อันหนึ่งก็เดี๋ยวหนึ่งว่าติว่า มันต้องเป็นจังซั่น เฮ้ย จะมันมาโพดมันโผกับสะเอื้อยก็ได้ เป็นจังซั่น เอาบ่ยากดอกเอ้ยบัวเอ้ย เป็นจังซั่น คันเจ้าอยากได้หลายเจ้าก็หยับขึ้นมา ข้อยจะเว้าให้เจ้าฟัง คันมักได้ตัวหยับขึ้นมาโลด ตัวคันว่าเรื่องสิได้ หยับขึ้นมา เออ หยับมาแล้ว คันอยากได้หลายก็ได้ คันฟังแล้วก็จะซอกตายก็เงียบก็ได้เอ้ยบัวเด้อ มันสิได้ซอกตาย คือฟังเสียงระเบิดอยู่ทีเดียวเนี่ย ยายบัวเอ้ย แม่นหยัง นี่ล่ะเพิ่นว่าเงินคำนี้เขาแล้ว มันคือเขางัวป่านี่ตัว เป็นจังใด ถามดีก็ได้ ถามให้ก็ได้สนเด้อบัวเด้อ โธ่ โธ่ อีกอันหนึ่งเพิ่นว่าพี่กับน้องแม่นยืมได้ก็ส่ำขอนั่นล่ะบัว โธ่ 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 เดี๋ยวนี้เงิน 70,000 ก็บ่มี เบี้ยเผาผีก็ไปเข้าธนาคารเอาเงินไปผัวก็ไปนอกตะโดดแล้ว คันมึงอยากได้มึงหาเงินไปไถ่ไปถอนเอาเด้อบัวเด้อ คันบ่ไถ่บ่ถอนเอามึงก็ไปฟ้องเอาโลด กูบ่ได้เงินได้สะออนมันดอก โอ้ คันเว้าจังซี่ว่าจังซี่ก็ส่ำโกงเอื้อยโกงพี่ เหนียวหนี้ตัวนี้แหม บ่โกง กูบ่ให้ซื่อๆ นี่ แพงสิเอ้ย อย่ามาเอิ้น คันสิเป็นจังซี่เด้อ แม่นหยัง บ่ได้ว่าสิฟ้องซื่อๆ สิสาปแช่งเยี่ยงเวียนให้ฉิบหายวายป่วง บ่มีอันอยู่อันกินพุ้นเด้อ เอาเลย ให้มันหลงมันจมไปเลยเด้อแพงเด้อ เอาเลย เอาเลยบัวเอ้ย อาจจะมึงสาปมึงแช่งกูเบิ่งดู อย่าท้า กูบ่ได้ย้านดอกภาษาสาปสาแช่ง กูย้านแต่ลูกปืนเท่านั้นแหละอีบัว มึงสาปมึงแช่งกูเบิ่งดู อีนักแช่งนักปล่อยใหญ่ แพงสิเอ้ย โพดว่ามึงเป็นบ้ามาหาโกงฮอดเอื้อยพี่เนาะ แช่งแม่นมึงบ่ดีเบี้ยเผาผีอีแม่ให้มึงกะเมี้ยนบ่ให้หรอ สาธุเด้อ โพดมันสวกคักกะดอบ่ย้านย้อนฮอดกรรมเวร ให้มันมีแนวเปลี่ยนไปอย่าเจริญไปได้ ให้มันมอดมันไหม้พร้อมฉิบหายวายป่วงเด้อยายเด้อ ให้มันอายคุ้มควงบ่เหลือหยังตุ่มห่อหุ้มเขาเจ้าของ โอ้ ให้มันได้ถือกระโปะขอทาน ถือกระบาลขอข้าว คันลูกผัวไปเมืองนอกเมืองนาว่านั้นให้มันมีเมียหลวงเป็นร้อย มีเมียน้อยเป็นพันพุ้นเด้อ ยายบัว ให้มันล่มมันจม เอาละ คันว่าบักเบียลูกไส้มันน่ะ เอาละ ให้ขี่รถมอเตอร์ไซค์ไปตำเสาไฟฟ้า เอาบัว ให้ตายห่าตายโหงไปเลยเด้อ เอาละเอ้ยบัว บัว ให้มันได้ขอบ้านท่านเมืองเพิ่นกินเด้อ บัว ให้มันได้ขอบ้านท่านเมืองเพิ่นกินเด้อ สาธุแม่ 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 เก่งกระดอกกระเดียแท้ สาธุแม่ บัว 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 ให้เฮ็ดหยังให้ทำไม กูเหลือใจ เหลือใจก็ไปกั้นใจตายเขาแม่เผาเจ้าของโลด บัวเอ้ย มึงมาผสมเป็นเอื้อยคู่เอื้อยคนแต่ละบัว บ่นับพี่นับน้อง ข้าสิมาเป็นจังซี่น่ะ แพงเอ้ย ปาดโธ่ ผสมกูฮักมึงเป็นเอื้อยเป็นพี่เนาะบัวเอ้ย สิไปไส ก็ไป อาจารย์ช่วงนี้ก็บ่ได้เพิ่งกล้าสาปกล้าแช่งกูปานนี้บ่ แช่งมันไปเบิดสาป มึงก็บ่สาปบ่แช่งมันกูนี้ มึงไปสาปไปแช่งหยังว่าลูกว่าผัวกูพูด ศูนย์นะ สาปไปเบิดแช่งไปเบิดนั่นน่ะ ให้มัน ปาดโธ่ ปาดโธ่ ลมมันจมไปเบิดนั่นล่ะ อีแม่ตั้งชื่อมึงชื่อว่าบัว ห้วยล่ามฮอดชื่อ บัวบาน อีบัวบานแพ้แว่ชื่อมึงอะ ไว้ ดอกบัวไหว้หยังบ่สายหยังมันก็ขึ้นก็เกินตัวบัวเอ้ย เอาแน่ๆ บัวจะมึงไหว้หยังบ่สายหยังมันก็บ่ขึ้นบ่เกินดอกเด้อ แน่ๆ อีบัวโคก โอ้ย อีบัวเน่า เอา อีบัวเบี้ย โอ้ย อีบัวเบี้ย โอ้ย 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 คุณโยมเอ้ย ย้อนโมโหเขาบีบคั้นสายสัมพันธ์ก็เลยเปื่อย ระวังน้องและเอื้อยเลยถิ่มบ่เบิ่งกัน ตัดสวัสดขาดสะบั้นหันหลังใส่ไปคนแก่ ผู้หนึ่งไปชุมแพ ผู้หนึ่งไปภูผาม่าน ทางบัวบานออกปากต้านสาปแช่งน้องแพงสี ขีดขี้ดินธรณีบ่ฮ่วมเที่ยวทั้งรวม ฟ้องยื่นความให้ศาลชี้เบี้ยเผาผีเลยยุ่งใหญ่ ไหม้ลุกลามพอฟันไฟสุมกองเฟียงยามหน้าแล้งลดลามเลี่ยอยู่บ่ถอย ทางแพงสีน้องผู้น้อยพัดแห่งวือบ่ฟังไผ แม่นผู้ใดมาตักเตือนก็บ่ฟังเสียงขาน โซเอานาโซเอาบ้านไปจำนองฟ้องสู่ผี ในที่สุดก็เลยแพ้คดีเสียที่นาพาที่บ้านไปนำพร้อมปอมบ่ยัง ก็เลยจุกสั่งมั่งบ่เหลือยังฮอดหม่องอยู่ เบิดฮอดพวกเบิดฮอดหมู่ เบิดฮอดเอื้อยฮอดอ้ายย้อนความร้ายยิ่งพยอง บ่มีพี่บ่มีน้องไปข้องเกี่ยวเที่ยวถามแนวคนซามคนพาลแม่นผู้ใดสิไปใกล้ เบี้ยเผาผีเลยเผาไหม้คงเหลือยังตั้งแต่เฒ่า ก็เลยนั่งกอดเข่าเอามืองมกะงอนดน หม่องฮ้องก้นก็บ่มีผู้ฟังเอ้ย นับตั้งแต่มื้อนั้นจนมาฮอดมื้อนี้ ทั้งยายพีนางบัวบาน ระยะกาลที่ผ่านมาได้ล่วงเลย 2 ปีแล้ว ยังเป็นปมยังเป็นแป้ว หรือจั่งใดลองเว้าว่า พวกคุณโยมเพิ่นนั่งท่า อดจะเว้าสู่เพิ่นฟังเบิ่งดูบัวบานเอ้ย คุณโยมเอ้ย เพิ่นว่าโมโหดีพาโตให้ตกต่ำ ถืกดังคำของพระพุทธเจ้าเพิ่นตรัสไว้แม่นอีหลี แต่ปางบุญฮอดมื้อนี้ได้ 2 ปีม่อมกายผ่าน ใจของนางบัวบานมีแต่อกอังเอาระทมเศร้าดอกหม่นหมอง แม่นชนะคดีฟ้องได้ครองที่เบี้ยเผาผีก็บ่มีความสุข แห่งทุกข์ใจเป็นอัดอั้น ให้คำพันพี่ชายข่อยก็เลยพลอยมาล้มป่วย ตกถึงวางข้าวดวงซวยเคราะห์แล่นเข็ญเวรแล่นเข้ามาโฮมเล้าสิ่งบ่ดี จั่งว่าในมื้อนี้มาเยี่ยมส่องดูอาการ แต่ออกจากโรงพยาบาลเป็นจั่งใดเจ้าไข้บ่ บัวบานนางมาถามส่อคำคิงไก่ของอ้ายบ่าว เป็นจั่งใดขอให้ฟ้าวจ๋าเว้าสู่น้องฟังแหน่อ้ายทิดเอ้ย บัวบานเอ้ย หมอเขาบอกว่าอ้ายความดันสูงพุงขึ้นใหญ่ ทั้งเป็นโรคหัวใจทั้งเบาหวานก็เพิ่มขึ้น จักสิฟื้นหรือว่าจมดอกหล่าเอ้ย ไคแหน่มื้อเช้านี่ได้ซดข้าวต้มพี่นางโตเป็นคนแต่ง ทรงมีเหี่ยมีแฮงกว่ามื้อวานอยู่ดอกหล่า บ่เป็นไห้เท่ามื้อวานดอก เป็นจั่งใด แม่นลมอีหยังพัดมาน้อหล่าเอ้ย คือจั่งมาฮอดพี้ 2 ปีแล้วเนาะ บ่ได้พ้อกันก็ได้หล่า บ่อื่นบ่ไกลดอกอ้ายทิดเอ้ย ก็ย้อนคิดฮอดอ้ายฮอดพี่ น้องนุ่งก็ได้ยินข่าวยินข่าวว่าอ้ายพี่บ่สำบาย ก็เลยได้ดันด้นมาฮอดบ้านฮอดเฮือน ก็ว่าสิมาเยี่ยมยามถามข่าวเจ้านั่นล่ะอ้ายทิดเอ้ย พอมาฮอดบ้านฮอดเฮือนแล้ว เห็นอ้ายพี่อาการทุเลาเบาบางลงหลายกว่าเก่า สันก็ดีอกดีใจนั่นล่ะอ้ายทิด เออ หล่าเอ้ย พออยู่บ่ล่ะอ้ายทิด ก็เป็นจั่งซี้ล่ะหล่า ก็จั่งเห็นนี่ล่ะ เจ็บไปเบิด ห่าลางมื้อก็เกือบแม่นนอนบ่ได้พุ้นล่ะ อ้าว ก็ธรรมดาเนาะ เที่ยวเข้าหาหมออยู่บ่เซา ก็ร่างกายนั่นล่ะหล่าเอ้ย ร่างกายสังขารคนเฮาบ่เที่ยงแท้แน่นอน ก็เป็นเรื่องธรรมดาเนาะอ้ายทิดเนาะ เออ อ้ายชายก็ดีใจหลายที่น้องนุ่งมายาม อีกอันหนึ่งหล่าเอ้ย จ๋า คันอีหล่ามาจั่งซี้แล้ว ให้อ้ายได้ถามแหน่เถาะหล่า อ้าย มีแนวใดสิถาม น้องถามนุ่งก็ถามโลดอ้ายทิด มีแนวคาอกคาใจได้โดนละล่ะหล่า สบโอกาสอีหล่ามายามอ้าย อ้ายก็สิถามอีหล่า มื้อนั้นอ้ายไปเอายาอยู่โรงพยาบาลหล่าเอ้ย ได้ยินไทบ้านเขาเจ้าเว้ากัน มาบอกอ้ายว่าบุญอีแม่เรียบร้อยแล้ว แม่นมึงกับอีแพงนั่นมันเป็นเรื่องเป็นราวกัน คือไทบ้านไทเมืองเขาว่าอีหลีบ่ ซั่นเด้หล่าเอ้ย เป็นความจริงคือบ้านคือเมืองเพิ่นเว้าเพิ่นว่านั่นล่ะอ้ายทิด เรื่องราวก็ได้ทิด โอ้ เป็นความจริง จ้า เป็นจั่งใดล่ะบัดนี้ มันแล้วแล้วไปบัดเนี่ย เอา ตอนนี้แล้วล่ะตัวอ้ายทิด แล้วแล้ว เอา แล้วแบบใด แล้ววิธีใด แล้วอยู่ไสล่ะ เอา แล้วอยู่ฮอดโรงฮอดศาลพุ้นเด้อ้ายทิด เดี๋ยวเนี้ย เอา เรื่องจั่งใดสิไปแล้วอยู่โรงอยู่ศาลพุ้น ก็คือจั่งเกิดอยู่เฮือนนี้ เอา สิบ่แล้วอยู่โรงอยู่ศาลจั่งใดอ้ายทิดเอ้ย มื้อสันไปทวงหนี้เงิน 70,000 นำอีแพงสี เออ มันก็ว่ามันบ่มีเงินมีคำ ใบเบี้ยเผาผีมันไปจำนำจำนอง เออ ให้ผัวมันไปเมืองนอกเมืองนาแล้ว เออ มันก็ว่าพี่และน้องยืมได้ก็ส่ำขอพะนะ มันฮ้ายมันด่าสัน สะบ่แม่นเอื้อยแม่นพี่พุ้นตัวอ้ายทิด ปาดทิโธ่ มันว่าปานนั้นติเดี๋ยวนี้ มันเว้าคักกว่านั้นอีกอ้ายทิดเอ้ย คันอยากได้ไปฟ้องเอาโลดพะนะ มันท้าสันนั่นอ้ายทิด ก็สิได้ฟ้องเอาเบี้ยเผาผีอยู่ไส อยู่นำธนาคารพุ้นตั๋ว เอา มันเอาไปเข้าธนาคาร จ้า เข้าแต่เหิง มันคือว่ามันอยู่นำมันอยู่ซั่น โอ้ย มันตั๋วเฮาอ้ายทิด ปาดทิโธ่ โอ้ บัดนี้มันบอกให้ไปฟ้องเอา มันท้าสันไปฟ้องนั่นแหละอ้ายทิด มึงเลยไปฟ้องติบัดเนี้ย เอา สันก็จัดให้ตามคำมันต้องการนั่นแหละเนาะ เอา บัวเอ้ย การฟ้องร้องกันมันเบิดเป็น 200,000 300,000 พุ้นเด้ แล้วมันอีแพงมาได้เงินมาแต่ไสมาสู้มึงเหรอฮะเนี่ย เอา มันขายเฮือนตั๋วอ้ายทิด เฮือนหลังใด เอา เฮือนกกเฮือนเค้าเฮือนมูล เฮือนหลังอีแม่ตายนั่นแหละ เฮือนเฮาเกิดนั่นแหละอ้ายทิด เอา มันจะมาสิขายได้พอ 200,000 น่ะ เฮือนหลังนั้น โอ้ย ได้ยินข่าวว่าได้ 130,000 ตั๋ว เออ มันเงินหน่อยมันเลยแพ้สันอ้ายทิด เออ มันแพ้สัน เดี๋ยวนี้ใบเบี้ยเผาผีน่ะเป็นของฉัน เออ นี่ฉันมาถือมาครองนี่ อ้ายทิดจะเบิ่งไปหยังนี่ ใบเบี้ยเผาผีนั่น เป็นชื่อสันเดี๋ยวเนี้ย โอ้ เดี๋ยวนี้อิหยังก็เป็นชื่อมึงแล้ว จ้า เอา เดี๋ยวนี้มันอยู่ไสบัดนี้อีแพง อันได้ยินข่าวตั๋วอ้ายทิด ยินข่าวไปไส ได้ยินว่าไปติดคุกอยู่ 2 ปีพะนะ ออกมาจากคุกว่าไปอยู่วัดอยู่ข้างเมรุนำหลวงพ่อพะนะ เอ้า ไปอยู่วัดนำหลวงพ่ออยู่ข้างเมรุพะนะ เอา มึงสืบข่าวเท้าหาน้องนี่เทียบว่า จ้า บ่ได้สืบจักเทื่อ อ้าว บัวเอ๋ย เอา มึงเว้าความจริงติ มึงเว้ามาให้อ้ายฟังนี่ เอาความจริงตัวไอ้ทิศ บัวเอ๋ย เอา เดี๋ยวนี้ คือเฮ็ดน้องเฮ็ดนุ่งปานนั้น เดี๋ยวนี้แฮ่งเป็นฤดูฝน จะมันอยู่จั่งใดบุนี่ก็ได้ ป๊าด มึงยังสิมาเว้าหน้าตาเสยอยู่ติ คือเฮ็ดน้องเฮ็ดนุ่งได้คักปานนั้นแท้ คลานนำก้นกันดอกมาตัวบัว อันยืมเงินเขาเจ็กเงินกินเขาเจ้านั่น เขาเจ้ายังมีมื้อผัดมื้อผ่อน สูเป็นจั่งบ่เว้ากันดีๆ สิผ่อนกันจั่งใด สิจ่ายกันจั่งใด เปียงจั่งบ่เว้ากันดีๆ เอา มันท้าซะหน่อยทิศ เอา ท้าก็สิเฮ็ดคักเฮ็ดแน่ปานนั้นติ เอ้า อีกอย่างหนึ่งมื้อยืมเงินก็มีอ้ายอยู่ตัว เอา เจ้าเป็นสักขีพยานก็จริงอยู่ดอกไอ้ทิศ ก็ว่าเป็นพี่เป็นน้องกัน แต่กูบ่อยากให้ลงบันทึกหมึกกาก็ได้ มันก็ฮ้ายสัน สะบ่แม่นเอื้อยแม่นพี่ผู้ใดทิศ สันก็มีความโกรธความเคียดในจิตในใจด้วยทิศ เอา บัว มึงได้เลี้ยงมันมาแต่น้อยคือกันบ่ สันก็ฟ้องมันแล้วล่ะน้อย ก็ฮู้จักอยู่ตัวว่านิสัยมันเป็นจั่งใดแหม มันก็เป็นจั่งซี้ตัว มึงก็ยอมน้องแน่บ่เป็นติ มันฮ้ายมันด่าสันไอ้ทิศเอ้ย สะบ่แม่นเอื้อยแม่นพี่ โอ้ จนได้ฟ้องร้องกัน จนเขาแพ้ จนได้แตกสานะโมกัน บัวเอ้ย แต่จั่งซั่นเดี๋ยวจัดให้ตามคำมันต้องการนั่นแหล้ว มึงคือมาเป็นโพดเป็นเพโพด กูสิบ่ตายย้อนโรคย้อนภัยกูดอกเด้อบัว กูสิตายย้อนมึงชนะคดีอีแพงนี่แหละเด้อบัว เอามาสั่งว่าแท้ไอ้ทิศ บ่ต้องมาเบิ่งกูดอก บ่ต้องมายามกูดอก กูสิเป็นสิตายไร้ดีจั่งใด มึงก็บ่ต้องมายามกูดอก จั่งใดจั่งสิมาเว้ามาว่าจั่งซั้น ก็ย้อนความคิดฮอดคิดถึงอ้ายพี่ตั๋ว ฉันจะมาเยี่ยมมายามเจ้าฮอดบ้านฮอดเฮือน คันมึงสิเป็นพ่อปานนี้ เจ้าสิมาไล่น้องไล่นุ่งหนีจั่งใดติ เจ้าบ่รู้ตนน้องรู้ตนนุ่ง เอา มึงรู้ตนน้องบ่ซั่น มึงรู้ตนอีแพงบ่ซั่น มึงเฮ็ดฮอดปานนั้น เจ้าบ่รู้ตนน้องตนนุ่งติ มึงบ่รู้ตนอีแพงติ มึงเฮ็ดฮอดปานนั้น มึงตัดอีแพงได้ กูก็ตัดมึงได้คือกันเด้อ หนี อย่ามาใกล้กู นี่ บัดนี้นะ เหลือใจหลาย อ้ายท้อฟ้าเลือ ฟังคำจาพี่ชายเอ้ย ดังบัวบานนางน้ำตาไหลอาบหน้า พระอาทิตย์ตันทานสำเนา เฮ้ย ทิดเอ้ย บัวบานนางน้องนี่บ่อยากว่า เรื่องความเก่าดอกความหลัง ค่อยเศร้าฝังใจเจ็บเศร้าใส่เวรมาโดนแล้ว แม่ในใจสิเป็นแปลว น้องกาทาหายาสาย ไอ้ทิดเอ้ย ให้มันรอบกะเลื่อนไป มื้อละเล็กมื้อละน้อย หวังมันพลอยเป็นดังดวงเอว ไอ้ทิดเอ้ย ค่อยมาคิดเบิ่งกว้างกว้างเอว ทบทวนเบิ่งถึงความหลังนะ แม่นเสียสังกะน้องโตสัวปานใดกะแนวเสื่อมเอว สิตัดใหญ่สิตัดเยี่ยมนะ ค่อยกะตัดมันแต่ปากแต่ใจ ยังห่วงน้องละ อยู่คือเก่าดอกเก่าหลังเอว ห่วงแล้วเป็นหยังจังบ่ไปนำหา ฝนตกรินจังสิ มึงคิดว่าน้องอยู่จังได๋ มึงบ่ เอ้ย ทิดเอ้ย ครอบความสูญจังพลาดพลั้งเอว ลงปล่อยแสงแบ่งเวรกรรมนะ บ่ขอบปาก บ่ขอบคำ จังเกิดมีดอกเล่าเรื่องเอว เลยคันเครื่องเพพังมัง เลยบาดหมางเป็นเล่า ง ไอ้ทิดเอ๋ย ข้อยกะแข่งมันกับบุก ก็เลยอยู่ไม่สาวเซ็งละ ในที่สุดมันเลยเจ๊งแล้ว ครอบครัวเก่งอ้วนจองอ เลยหมดเงินหมดทอง พองทรัพย์สินกะสูญซ้ำแล้ว อย่าใส่กำข้อยเด้อ เด้ออ้าย ข้อยขอร้องเจ้าหลายๆ ที่ข้อยข้าม ที่ข้อยล่วง ไอ้ทิดเอ๋ย เจ้าบ่ต้องเป็นห่วง ตั้งใจกินข้าวน้ำ อย่าว่าในช่วงเช้า เป็นห่วงจังใด กูป่วย กูยังว่ากูคิดนำสูนี่ ตัวกูจังป่วย แม่นสิเบิ่งกูห่วง ไอ้ทิดเอ๋ย ข้อยยังนับถือเจ้าแล้ว เขาลบอยู่บ่จังไง อย่าคิดหลายอิหยังเด้อ จงตั้งใจมันได้ ยากแนวใดให้บอกข้อยนะ ต้องการหยังให้เว้าสร้าง ไอ้ทิดเอ๋ย ข้อยสิตั้งใจฟังแล้วก็นำไปเฮ็ดพร้อม ทำตามข้อเจ้าสั่งสอนแล้ว ไอ้ทิดเอ๋ย สิบ่สร้างความกระเดือดร้อน ให้กระทบกระเทือนใจ ห้องพ่อใสของเฮียมเอ๋ย บ่มีไผแล้วเด้อ้ายละ พ่อแม่ตายไปหมดแล้วนะ เหลือแต่เจ้าไว้เป็นแนว เป็นหัวหน้าพาน้องตาย พาน้องตาย น้องสิขอคำพูด น้องสิขอคำให้ บ่ให้คนหมอยหนึ่งนะ ล้มลงพื้นกองใส่ดินเดียว น้องจำได้ตลอดสิ้นนะ คำแม่สร้างยังกังวาน จำได้เบิดทุกสิ่งทุกอย่างที่แม่เพิ่นสั่งเพิ่นว่าเพิ่นเว้าไว้นั่นแหละ ไอ้ทิด บ่เคยลืมดอกไอ้ทิด กองในหูของบัวบาน อยู่สวนกะแลงสาวเดียว ให้นับถือเขาลบอาย ต้นเพชายนั้นสัมโพธนั้นสามพอง ตั้งแต่กุกตั้งแต่ก่อนแล้ว ข้อยก็บ่เคยลืมเจ้า หัวกลัวพังแล้ว แม่นเทื่อเดียวนั้นดอกนางแล้ว ไอ้เพียรเอ้ บัวบานเอ้ย เฮาสามคนเป็นกำพร้าอีกกระทั่งกำพร้อย ความเหงาหงอยโศกา บ่มีไผสิเทียมเท่า ให้ฮักกันเด้อล่ะ อย่าสะปาถิ่มปล่อย มีอันใดให้ค่อยปากค่อยเว้าหันหน้าเบิ่งกัน เรื่องที่เกิดขึ้นมานั้นให้ถือว่าลมพัดสาเด้อนางเด้อ ให้มันจางไปเสีย อย่าฟื้นมาหาเว้าอีกเด้อล่ะ ที่อ้ายฮ้ายให้สู ที่อ้ายเคียดให้มึง ให้กูตัดมึง กูก็บ่กล้าตัดดอกบัวเอ้ย คิดเห็นหน้าอีพ่ออีแม่เฮาล่ะ ไอ้ทิดเอ้ย เจ้าก็จะแม่นดีกับน้องกับนุ่ง แม่นน้องนุ่งสิเฮ็ดผิดพลาดปานใด หลายครั้งหลายทีเจ้าก็ให้อภัยน้องอภัยนุ่งทุกมื้อทุกเว็น ทุกครั้งทุกคราวที่น้องนุ่งเฮ็ดผิดพลาดประมาทพลั้งเผลอ ไอ้ทิดเอ้ย แต่ครั้งนี้นั้นสันมาเว้ามาจาก็บ่ได้ว่าขอความเห็นใจจากอ้ายจากพี่ดอก แม่นเว้าแม่นจาไปแล้วเจ้าสิให้อภัย บ่ให้อภัยข้อยก็บ่เคียดให้เจ้าดอกไอ้ทิด ย้อนว่าข้อยเองดอกไอ้ทิดเอ้ย สันมันใจจืดใจดำ ฟ้องน้องฟ้องนุ่งจนฉิบหายวายวอด บ่มีหม่องอยู่หม่องเซา ท่านบ่มีความเป็นผู้เป็นคนดอกไอ้ทิดเอ้ย เจ้าบ่ควรให้อภัยน้องอภัยนุ่งคนนี้ดอกไอ้ทิด อย่าจะไปโทษเจ้าของ แต่มันซั่วเกินบ้านเกินเมือง แม่นผู้ใดเด้อ มันบ่เคยผิดตัวนี้ล่ะเอ้ย มึงผิดจังใด มึงก็น้อง ผิดคักผิดแน่ ตั้งแต่กี้ตั้งแต่ก่อนนั่นไอ้ทิดเอ้ย ก่อนอีแม่สิล้มเสียหายตายเสียจากไป เพิ่นก็สั่งความเอาไว้ ฉันก็ได้ยินอยู่เลยไอ้ทิด ลูกหล่าเอ้ย พี่กันน้องกันให้ฮักหอมตอมตุ้มกันเด้อ ผู้ใดมีก็ซอยเหลือเจือจุนกันไป ผู้ใดลำบากก็ซอยเหลือกันเด้อ ฉันคือสิเป็นลูกอกตัญญูดอกไอ้ทิด บ่เชื่อฟังคำของพ่อของแม่ ฉันไปฟ้องน้องฟ้องนุ่งจนฉิบหายวายวอด บ่มีหม่องอยู่หม่องเซา ได้ใบเบี้ยโผผีมา บ่สำบายจิตสำบายใจดอกไอ้ทิดเอ้ย คิดฮอดน้องฮอดนุ่งทุกมื้อทุกวัน ไอ้ทิด ฉันสารภาพสำนึกผิดได้ทุกสิ่งทุกอย่างแล้ว มันเป็นบาปเป็นกรรมเป็นแผลในจิตในใจของน้องของนุ่ง ใบเบี้ยเผาผีฉันก็สิคืนให้น้องให้นุ่งดอกไอ้ทิด ฉันบ่เอาดอก เงิน 70,000 น้องนุ่งบ่มี ฉันก็บ่เอานำน้องนำนุ่งเลยทิด ฉันผิดไปแล้วเลยทิด มันดีแท้ คันอีแพงมันได้ยินมันคือสิดีใจเนาะล่ะเนาะ สิคืนให้มันเบิดจังซี่ล่ะ ไอ้ทิดเอ้ย อ้ายบ่ถิ่มมึงดอกบัวเอ้ย เว้าจากจิตจากใจเด้อไอ้ทิดเด้อ ตั้งแต่อีพ่ออีแม่เฮาล้มเสียหายตายเสียจากไป ฉันก็นับถือเจ้านี่แหละ ก็ส่ำพ่อส่ำแม่นั่นไอ้ทิด มีแนวใดแนวใด น้องนุ่งผิดพลาดประมาทครั้งใดครั้งใด เจ้าก็ให้อภัยน้องอภัยนุ่งได้ตลอด ข้อยกราบเจ้าเด้อไอ้ทิดเด้อ กราบขอโทษเจ้าเด้อ อย่าไปคิดหยังหลายล่ะเอ้ย กูอยู่เฮียนบ่น้อยทิด อ้ายฮ้าย มึงก็อย่าเคียดให้อ้ายเด้อล่ะ อยากให้มึงได้ดี อ้ายจั่งค่อยฮ้าย ไอ้ทิด เอ้า เอาแม่เสียงบ่ได้ที่อยู่หน้าบ้านเจ้านะ เสียงเอิ้นไอ้ทิดอยู่นี่ มันก็สิมี โอ้ ล่ะเอ้ย โอ้โห อ้ายสิออกไปเบิ่งก่อนเด้อล่ะ แนวใดก็ผิดพลาดไปเบิดนั่นแหละ มันเสียงผู้ใด คือจั่งย่างไปย่างมาอยู่หน้าเฮียน คือบ่ออกมาเดี๋ยวเนี่ย ไอ้ทิด ออกมาเนี่ย เปียงเด้อเนี่ย ผู้ใดเด้อเนี่ย ไอ้ทิด เปิดประตูเฮียนให้ข่อยเนี่ย เอา เอา แพง ข่อยนี่แหละไอ้ทิด เอา แม่นอีหล่าติล่าเนี่ย โอ้ย ฝนตกไอ้ทิด ไอ้ทิด โอ้ย เข้าฮ่มก่อนล่า มาเด้อขวัญเอ้ย ขวัญน้องอ้ายมาเด้อ หล่า เข้ามาเฮียนซะก่อนล่า ฝนมันตกล่า ไอ้ทิดเอ้ย ข่อยย่างหาเฮียนเจ้า ข่อยจื่อบ่ได้ มันโดนต่อโดน บ่ได้มาหาอ้ายหาพี่จักเทื่อ มึงไปอยู่จั่งใดมาจั่งใดล่ะ มึงคือแต่งตัวมอซ้อคักแท้ล่ะ ไอ้ทิดเอ้ย แม่นเป็นจั่งใดไอ้ทิด ข่อยได้ยินข่าว ได้ยินข่าวว่าเจ้าบ่สำบาย แม่นเจ้าไข้แน่ไปไอ้ทิด อ้ายไข้แล้วล่ะล่ะ อ้ายไข้แล้ว ข่อยฟ้าวมาหาเจ้า ข่อยเป็นห่วงเจ้าอ้ายเอ้ย ข่อยได้ยินข่าวว่าเจ้าไปนอนโรงบาล ข่อยก็บ่มีปัญญาไปหาเจ้า แม่นเป็นจั่งใดไอ้ทิด เจ้าไข้ไปอ้าย ข่อยมาคิดฮอดเจ้าแฮงแท้อ้าย อ้ายไข้แล้วล่ะล่ะ มึงเข้ามานี่ซะก่อนล่ะเอ้ย ให้อ้ายถามมึงแหน่ จ้า สำหรับอ้ายนี่สบายเบิดนั่นล่ะ ว่าแต่เห็นน้องเห็นนุ่งอ้ายก็ดีใจแล้วล่ะ อ้ายสำบายกายสำบายใจแล้ว ข่อยมาเห็น อีหล่า เจ้าไปจั่งใดมาจั่งใดล่ะนี่ล่ะ อ้ายเอ้ย เดี๋ยวนี้นั่นข่อยเบิดหม่องอยู่เบิดหม่องอาศัยไอ้ทิด ข่อยติดคุกอยู่ 2 ปี ย้อนสู้คดีกันกับเอื้อยบัว ค ขายเฮือนขายซานไปสู้คดีกัน ออกจากคุกมาก็บ่มีหม่องอยู่ ไปหาพี่น้องก็มีแต่ผู้เยาะผู้เย้ยข้อย มีตั้งแต่ผู้สมน้ำหน้าข้อย มีแต่ผู้เว้าเสียดเว้าแทงข้อย ข้อยก็เลยไปอาศัยอยู่วัดกับหลวงพ่อซะดอกไอ้ทิด ข้อยได้ยินข่าวว่าเจ้าเจ็บเจ้าป่วย ข้อยอยากมาหาเจ้า ข้อยก็บ่มีปัญญามา มื้อนี้ข้อยอดบ่ได้ไอ้ทิด แม่นจั่งใดก็ข้อยมาเบิ่งเจ้าซะเถาะว่า ข้อยว่า ข้อยก็เลยฟ้าวมาหาเจ้าซะเด้อไอ้ทิด แม่นเป็นจั่งใดอ้าย เจ้ากินข้าวกินน้ำได้บ่ เดี๋ยวนี้ไอ้ทิด อ้ายกินได้อยู่ล่ะเอ้ย มันอีหล่าได้กินข้าวไปบัดนี้ล่ะ โอ้ย บ่ได้ยากกับน้องดอกไอ้ทิดเอ้ย อยู่วัดอยู่วากับหลวงพ่อบ่อึดแนวอยู่แนวกินดอก พ่อใหญ่แม่ใหญ่เพิ่นก็เบิ่งก็แยงข้อยอยู่ไอ้ทิด เป็นจั่งใดอ้าย เอาล่ะเอ้ย บัดนี้แพงเอ้ย อยู่นำอ้ายเด้อ บ่ต้องกลับไปอยู่วัดอีกเด้อล่ะ มาสร้างว่า ของก็บ่ต้องไปขนเอา อ้ายสิพามึงไปซื้อใหม่เบิดนั่นล่ะ น้องมาอยากอาย เสื้อผ้าหน้าแพร มึงมาอยู่นำอ้ายนี่ สิดีสิชั่วปานใดมึงก็เป็นน้องอ้าย อ้ายบ่กล้าถิ่มกล้าปะมึงดอกหล่า อ้ายเอ้ย อีพ่ออีแม่ตายก็ยังแต่เจ้านี่แหละเป็นฮ่มโพธิ์ฮ่มไทรข้อยก็ได้ มายามใดก็บ่ถิ่มน้องถิ่มนุ่งจักเทื่อ จั่งแม่นเจ้าดีกับข้อยก็น้อยทิด มาเบิ่งดูนี่ มึงว่าผู้ใดมานี่ แม่นผู้ใดล่ะอ้าย คันมึงเห็นหน้ากันแล้ว มึงอย่าเคียดให้กัน มึงอย่าว่ากันเด้อล่ะ เอ้า คือว่าจั่งซั้น แม่นผู้ใดไอ้ทิด อีบัวมาหาอ้ายตั้งมื้อเช้านี่ เอ้า เว้าอยู่เดี๋ยวนี้ เอ้ย บัวก็อยู่นี่ติอ้าย อยู่นำกันนี่แหละล่ะ มันแม่นบ่ล่ะไอ้ทิด ข้อยมาอยากอายลาวแฮง โชคดี แท้ โตจั่งมาพบมาพ้อกันแม่ล่ะ เข้ามา เข้ามา มีหยังเฮาก็เว้ากันล่ะเอ้ย อ้ายเอ้ย ตั้งแต่กี้ข้อยเฮ็ดกับลาวไว้คักอีหลี แนวบ่ดับบ่ดี ข้อยเฮ็ดกับเอื้อยเจ้าของคัก เรื่องนั้นก็ปล่อยมันถิ่มไปล่ะ ข้อยก็ สิบ่กล้าสู้หน้าลาวดอกไอ้ทิด เข้ามา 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 เบิ่งอ้ายสิพาไปล่ะ บัวเอ้ย จ้า อ้ายละว่ามันเสียงผู้ใดฮ้องเอิ้น ยิงย่างออกมาเบิ่งดูว่าผู้ใดนี่ โอ้ย น้องสาวตัวนั้นแหมไอ้ทิด เออ อีแพงมาเด้ล่ะ น้องเฮามาเด้ล่ะ แพง แม่นแพงตินั่นน่ะ เอ้า เจ้าติยายบัว แม่นไปจั่งใดมาจั่งใดล่ะแพง คือได้มาฮอดพี้ล่ะล่ะ เอ้า เอื้อยเอ้ย ข้อยละว่าแม่นผู้ใดบ่ได้แท้ แม่นเจ้าติเอื้อย เอื้อยนี่ล่ะ เจ้าคือเอิ้นใส่ข้อยม่วนแท้ยายบัว ไปอยู่จั่งใด เจ้าบ่เคียดบ่ซังข้อยติ ไปอยู่จั่งใด ไปกินจั่งใดล่ะแพง เอื้อยเอ้ย ข้อยมาคนกรรมหลาย ข้อยเฮ็ดบาปไว้หลายยายบัว เดี๋ยวนี้ข้อยได้รับกรรมเจ้าของแล้วล่ะเอื้อย ข้อยบ่มีหม่องอยู่ดอก เฮือนซานลานแป้นข้อยก็บ่มี ข้อยไปอาศัยอยู่วัดกับหลวงพ่อนั่นล่ะยายบัว ซ่างมันเถาะเอื้อย วาสนาข้อยมันโสมจั่งซี้ล่ะ โอ้ย เอื้อยบัว มาเว้าเป็นตาหลูโตนแท้ล่ะล่ะ ข้อยบางคนบ่มีพี่มีน้องดอกเอื้อย พี่น้องแตก แพง หาน้ำโมกกัน เอ้ย ก็เป็นย้อนข้อยนี่ล่ะ อย่าสะไปโทษเจ้าของเถาะล่ะเอ้ย เดี๋ยวนี้นั่นเอื้อยสำนึกผิดได้ทุกสิ่งทุกอย่างแล้ว เอื้อยสิบอกข่าวดีกับน้องกับนุ่งเด้อแพงเด้อ แม่นหยังล่ะเอื้อย ใบเบี้ยเผาผีเอื้อยสิคืนให้น้องให้นุ่ง เงิน 70,000 น้องนุ่งบ่มี เอื้อยก็บ่เอานำน้องนำนุ่งดอก เอื้อยผิดไปแล้ว อย่าเคียดให้เอื้อยให้พี่เด้อ ให้อภัยเอื้อยให้อภัยพี่แหน่เด้อล่ะเด้อ เออ ดีครับเอื้อย ก็ดีครับเอื้อย เอื้อยบ่ได้ตั้งใจสิเฮ็ดดอกล่ะ ย้อนความโมโหให้พาโตตกต่ำ เอื้อยเอ้ย ข้อยบ่คิดบ่ฝันว่าเจ้าสิดีกับข้อยปานนี้ ข้อยเฮ็ดกับเจ้าไว้หลายอย่างหลายแนว จั่งแม่นข้อยเป็นน้องบ่ดีคักตา เอื้อยเอ้ย ทั้งเรื่องทั้งเบิดทั้งปวงมันเกิดขึ้นย้อนข้อย พี่น้องป้องปายมาตัดกันบ่ขาดดอกเอื้อย ข้อยคิดฮอดนกเจ้าหลาย ข้อยกินบ่ได้นอนก็บ่หลับ มื้อนี้ข้อยกราบขอโทษขอขมาเจ้าซะเด้อยายบัวเด้อ อย่าถืออย่าสาน้องเด้อ สาธุ สาธุ เอื้อยให้อภัยน้องอภัยนุ่งทุกสิ่งทุกอย่าง บ่มีแนวใดคาอกคาใจแม้แต่เล็กแต่น้อย แพง 2 ปีบ่ได้พบได้พ้อกัน เอื้อยมาคิดฮอดน้องฮอดนุ่งคักแท้ หยับมาให้เอื้อยกอดจักบาดได้แพง หยับมาให้เอื้อยกอดได้ล่ะ หยับเข้ามาให้เอื้อยกอดแท้ แม่นอยู่สำบายดีบ่ แม่นอยู่จั่งใด เจ้าอย่าถืออย่าสาน้องเด้อเอื้อย เออ ไม่มาทุกสิ่งทุกอย่างแล้ว มาอยู่นำเอื้อยนำพี่เด้อล่ะเด้อ แนวใดแนวใดก็มาเฮ็ดอยู่เฮ็ดกินนำกันเด้อบัดนี้เด้อ ข้อยขอโทษเด้อ โอ้ย ข้อยผิดไปแล้ว แพง เหมิดคักแล้วเอื้อยบัว อย่าถิ่มอย่าปาน้อง เอาล่ะแพงเอ้ย สิ่งใดๆ เอื้อยก็ให้อภัยน้องอภัยนุ่งเบิดทุกสิ่งทุกอย่างแล้ว บัดนี้เฮาก็มาถือขันธ์ห้าขึ้นซะแพงเอ้ย สมมาคารวะอ้ายทิด เฮาประมาทพลั้งเผลอหลายสิ่งหลายอย่าง เฮาถือขันธ์ห้าขึ้นเด้อบัดนี้เด้อ แม่นตัว เอื้อยสิพาสมมาคารวะอ้ายคารวะพี่ของเฮา พาน้องว่าโลดเอื้อยเอ้ย แนวใดมันดีมันงาม อ้ายทิดก็ส่ำพ่อส่ำแม่เฮาละยายบัว อ้ายทิดเอ้ย บัดนี้ก็หยับใกล้ๆ น้องใกล้ๆ นุ่งเด้อ อ้ายทิดเด้อ น้องนุ่งถือขันธ์ห้า สิสมมาคารวะเจ้า ถ้าหากว่าน้องนุ่งผิดพลาดประมาทพลั้งเผลอ ด้วยกายกรรมก็ดี วจีกรรมก็ดี ต่อหน้าก็ดี ลับหลังก็ดี มีเจตนาก็ดี หาเจตนาบ่ได้ก็ดี ขอให้อ้ายให้พี่ เปรียบเสมือนพ่อเหมือนแม่พู้นละอ้ายทิดเอ้ย ยึดถือใส่จิตใส่ใจ มีแนวใดแนวใดก็ให้อโหสิกรรมให้น้องให้นุ่งเลยอ้ายทิดเด้อ อย่าเป็นกรรมเป็นเวรกับน้องกับนุ่งเลยอ้ายทิด อ้ายดีใจ กราบเจ้าเด้ออ้ายทิดเด้อ กราบเจ้าเด้ออ้ายทิด อ้ายบ่ถิ่มบ่ปาสู้ดอกอ้าย ตุ้มบ่น้องบ่นุ่งเลยอ้ายทิด ฮักกันคือเก่าเด้ออ้ายทิดเด้อ อ้ายดีใจหลายที่น้องนุ่งถืกกันล่ะ มีแนวใดอยากเว้าอยากจา มีพ่ออีแม่เฮาฮู้จักคือสิดีใจคักเนาะล่ะเนาะ มีความในจิตในใจแนวใดอยากเว้ากับน้องกับนุ่งก็เว้าเลยอ้ายทิด น้องนุ่งก็หมอบก็คลานมาสมมาคารวะเจ้าเลยอ้ายทิด หยับมาใกล้ๆ ล่ะเอ้ย หยับมาแล้วอ้ายทิด นี่นะ นี่ละน้องนะ คำโบราณเพิ่นว่าไว้นะ อย่าสุไลลืมถิ่มนะ ดอกพวงพันพี่น้องเก่า อย่าสุละโคตรเสือ หนีไปยองผู้อื่นดีนะ เป็นคำสอนแต่ก่อนกิมนะ ผู้เฒ่าเก่าเพิ่นเคยจา ยังจื่อจำนำพากันใส่ใจ บ่ไหลลาห่างนะ ตอนนี้เดิมหัวใจโกนพอปันสร้างแน่ ได้ยินทางน้องสาวกล่าว ทิดคำพันได้โอ้อาว คิดถึงคราวอดีตพุ้นนะ ในวันมื้ออีแม่ตายเด่นน้องนะ ลาวจับมือไขว่ข้างซ้าย บายมือเบาแล้วเว้าว่า คำพันเอ้ย คันลูกหล่า อย่าถิ่มน้องให้เบิ่งกัน คำเอ้ย เน่ มีสามคนเนาะ ตอนนั้นให้ฮักหอสามัคคีเน่ โตเป็นชายชาติ ส่ำเสาหลักของเฮือนบ้านเน่ อีบัวบานแพงสีแก้ว แนวนำหญิงเอ้ย ให้อิงเพิ่งนะ อย่าปล่อยปากะละเลิง เฝ้าเบิ่งแยงตุ้มต้อมน้อง อย่าตีขาปล่อยดากันนะ อย่าได้ให้ดอกเฟ่งเฟ่งให้เว้าอ้อยกะอ้อยเอา พรหนักเบาอย่าถือสา เพียงเขาดอกเกินล่วงเด้ สิ่งทั้งปวงแนวชั่วร้าย อย่าพาน้องไปกำกาย ให้มันเศร้าและหมอง โอ้ย กำพาน้องเฮ็ดพาน้องทำสร้างเด้ แต่ดีคันอ้อยต้อยกะเดินลา อีพ่อคน อย่าสร้างเรื่องให้ว้าวุ่น ให้ว้ายวุ่นใส่วงศา บ้านเมืองเขา สินินทา สิเสื่อมเสียตระกูลเจ้า รักษาเอาให้มันมั่น อันมูลมังแม่ปันแบ่ง แม่ห่วงหลาย คืออีแพง มันเป็นคนกะปากกล้า บ่กลัวย้านย้อนผู้ใด แม่เอ้ย แม่ คำใดๆ เจ้าสั่งไว้ บันทึกใส่ในดวงจิตแม่เอ้ย นะ คันย้านนะ ลืมไม่ไปถาม ย้านสมคิด ผู้แต่งกลอนประพันธ์เรื่อง สิฮุ่งเฮืองคันตนเจ้า จดจำเอาคำเว้าแม่ ตาลาวแข็งแก่แด ฮอดบ่หลับกะแจบจ้อย พอสั่งข้อยแล้วกลับไปนะ แม่เอ้ย แม่ คำใดๆ เจ้าสั่งไว้นะ ยังแจ่มแจ้งบ่จางหายแม่เอ้ยนะ ต้นลูกชายยังจดจำโนดประพันธ์กะเอาไว้นะ อยู่ในใจลูกชายตนบ่สับสน เอ้ย เจ้าลืม จำได้ หลาย จื่อได้ พ่อแม่เอ้ย ให้วิญญาณแม่สบาย อย่าห่วงพุ้นกะห่วงพี้ วนเวียนเกี่ยวเป็นห่วงนำนะ หันมาจากกะบอกย้ำกับน้องนุ่งฝูงสีกา บัวบานแพงสี เอ้ย อย่าโศกสันพรรณนา เช็ดน้ำตาสะดือน้องนี่ ดีใจแล้วล่ะไอ้ทิดเอ้ย พี่น้องเฮาปองดองสามัคคีกันก็ดีใจแล้ว เศร้าให้ซะล่ะเอ้ย อ้ายบ่ถิ่มบ่ปามึงดอกล่ะ โอ้ ใจแม่นดีเนาะไอ้ทิดเนาะ เจ้าก็ได้ไอ้ทิด บัวบานเอ้ย เรื่องทั้งพ้องที่เกิดนั้นนะ ถือว่าฝันเอ้ย เด้อน้องเอ้ย พี่แพงสีเอ้ย บัวบานเอ้ย ให้ตั้งใจให้มันดี อย่าคิดหลาย อ้ายบ่ถิ่มนะ ไล่ลาน้องให้หม่นหมองนะ สายสัมพันธ์พี่และน้องนะ คือเสียกจองผูกดวงจิต สายโลหิตสายสัมพันธ์มันแน่นเหนียวปานเกี่ยวมัด บ่อาจตัดทำลายได้นะ พี่อภัยให้น้องแล้ว แนวใดๆ เอ้ย บ่ใส่โทษ พี่บ่โกรธเจ้าดอกลา อภัยให้ทุกสิ่งอันนางเอ้ยนะ นับตั้งแต่มื้อนี้นั้นนะ พี่สิแต่งบอกแพงสี แพงสี เอ้ย มีแนวใดสิบอก สิเว้ากับน้องกับนกก็เว้าโลดไอ้ทิด โอ้ย ให้เจ้ามีความอดทน อย่าเป็นคนดอกใจฮ้อนนะ ให้สังวรระวังไว้กายวาจาและใจ อย่าเผลอพลั้งประมาทล่วง แพงสีเอ้ย สิพูดคิด หรือว่าทำแนวใดให้ไต่ตอง เบิ่งกว้างๆ สติมันนะ ดอกมันของ ให้ฮู้จักพี่น้อง เครือญาติสายโลหิตนะ ให้อุดหนุนกระจุนเจือ อย่าอิจฉาคันตาร้อนนะ ส่วนบางอ่อนบัวบานใหญ่ ก็คือกันเด้อ เด้อน้องพี่ อ้ายพี่เว้าแนวใด น้องนกก็สิจำใส่จิตใส่ใจไปประพฤติปฏิบัติเบิดนั่นแหละเทียน บัวบานเอ้ย ให้อภัยน้องเพียงสี อย่าอาฆาตกะมัดหลาย อภัยให้ จงอภัย สันให้อภัยน้องอภัยนุ่งเบิด ทุกสิ่งทุกอย่างนั่นล่ะไอ้ทิศ นี่ล่ะเอ้ย เฮาก็อยู่กันด้วย มีความสุขเด้อล่ะเด้อ เป็นพี่เป็นน้องฮักแพงกัน อย่าถิ่มอย่าปากันเด้อบัดนี้ บ่ถิ่มบ่ปาบ่ปล่อยไว้ไสดอกไอ้ทิศเอ้ย อยู่นำกันมีความสุขนำกันคือเก่าล่ะไอ้ทิศ นี่ล่ะน้อโยมน้องเด้ เอวังจบกับพักไว้ ลงลายไว้อวสาน จบนิทานเบี้ยเป่าผีไว้ แต่พอกะเพียงนี้เอง ขอลาทีกะเด้อท่าน หากคราวหน้ามีงานจั่งมาพ้อดอกกันใหม่ ในมื้อนี้ ในคืนนี้ แก่นศิลป์เสียงธรรมขอลาไกล จรจากไปแล้วหานี้ กะจบม่วนเนนะ สิดวนลงนั่นละนางเน พ่อใหญ่แม่ใหญ่บ้านนา พ่อใหญ่แม่ใหญ่บ้านนารังงาม ตำบลรังงาม อำเภอเนินสง่า จังหวัดชัยภูมิดัว จังหวัดชัยภูมิเจ้านี่เอ่ย สิลาแล้ว ให้อยู่ดีกะโยมเอ่ย อันละเด้อ นอนหลับฝันดีสุคนเด้อ อย่าสะไลลืมถิ่มพงศ์พันธุ์พี่น้องเก่า อย่าสละโคตรเสื้อหนีไปย่องผู้อื่นดีคุณโยม ผู้อื่นก็บ่ส่ำพี่กันน้องกัน พ่อใหญ่แม่ใหญ่เอ้ย พี่กันน้องกัน แม่นเคียดกันปานใด ก็มาจูดมาเผากันคือเก่า พ่อใหญ่แม่ใหญ่ เพราะว่าเป็นสายเลือดสายโลหิตเดียวกัน พ่อใหญ่แม่ใหญ่ เพราะฉะนั้นแล้วการให้อภัยเป็นสิ่งที่สำคัญที่สุด คนเฮาเกิดมาบ่พอ 100 ปีก็ล้มเสียหายตายเสียจากกันไปแล้ว เอาหยังไปก็บ่ได้คุณโยม เอาหยังไปก็บ่ได้จักสิ่งจักอย่าง เพราะฉะนั้นแล้ว คันอยากมีความสุขในปัจจุบันชาติหรือชาติปัจจุบัน ขณะที่เฮาดำรงชีวิตอยู่ ขณะที่เฮาเป็นมนุษย์ก็ให้อภัยซึ่งกันและกันคุณโยม เพิ่นจั่งว่าผิดให้รู้จักขอโทษ โกรธก็ให้รู้จักให้อภัย จั่งสิอยู่นำกันอย่างมีความสุข นิทานเรื่องเบี้ยเผาผีก็วสานจบไปแต่เพียงส่ำนี้เด้อ ฝากต้อนพ่อแม่พี่น้อง บ้านรังงาม ตำบลรังงาม อำเภอเนินสง่า จังหวัดชัยภูมิ บัดนี้บั้นสุดท้ายสิเป็นการเอิ้นเชิญวิญญาณ เอาเก้าอี้มานั่งด้านหน้าพาเข้าพี้เด้อ บัดเนี่ย แม่น แม่น แม่เอาไปจุดใส่เลยบัดเนี่ย เอาฝ้ายผูกแขนก็แจกกันไว้ผู้ละ 5 เส้น 5 เส้น เพิ่นว่ามาเด้อ ก็ค่อยลุกมาผูก มีจตุปัจจัยอยากกินอยากทาน นำผู้ล้มเสียหายตายเสียจาก ก็ตามกำลังศรัทธา เอานั่งเก้าอี้แม่ นั่งเก้าอี้สีเขียวนั่นน่ะ เอาเก้าอี้ยับเข้ามานั่ง อ้อมผ้าเข้าไว้เด้อ บัดนี้เอายับเข้ามา เอาเชิญเจริญพรสู่ผู้สู่คนเด้อ สำหรับญาติโยมผู้เบิ่งทางไลฟ์สดเนาะ ก็กดไลค์กดแชร์เป็นกำลังใจให้คณะพระอาจารย์ อีกบ่โดนก็สิเป็นการเอาลงในช่องทางของยูทูบ ญาติโยมอยากฟังย้อนหลังแบบชัดความละเอียดสูงๆ ก็ไปฟังได้ในช่องพระเทศน์แหล่อีสาน พระเทศน์แหล่อีสานเนาะ เพิ่นสิตัดลงยูทูบแบบสมบูรณ์แบบให้ญาติโยมได้ฟัง เป็นข้อคิดสะกิดเตือนใจ ว่าการดำรงชีวิตร่วมกันคุณโยม ต้องมีความสมัครสมานสามัคคีกัน ให้อภัยซึ่งกันและกัน มันจั่งสิมีความสุข เอาจุดธูปจุดเทียนใส่เด้อ ตั้งจิตตั้งใจ อยู่ในความสงบบัดนี้ สิได้อาราธนาท่านอาจารย์สมรักษ์ เพิ่นได้เอิ้นได้เชิญดวงจิตวิญญาณเป็นลำดับสืบต่อไป ขอนิมนต์ผู้ข้า ไต้ธูปไต้เทียนขึ้นเด้อ มีบั้งไฟ มีบั้งผู้บั้งตะไลก็เตรียมไว้แต่จุดมาสุดท้ายเด้อ มีบั้งไฟบ่นะ ข่อยก็ได้ เอา เตรียมไว้ นี่ บัดนี้ เอาละในตอนนี้ เอาจั่งว่าถึงนอกบ่อนนี้ละ นอกเอ็นพวงเป็นกองการ เอิ้นวิญญาณพวกเพิ่นตายให้เพิ่น บ่ทันเอิ้นน้อมแนว พวกคุณโยมผู้มาล้อมหน้า อย่าแซวเสียงให้ตั้งเที่ยงเด้อ ญาติพี่น้องตลอดเที่ยง ให้เพียงพร้อมความกระจาย อ่านปาเวนที่ได้ถูกหนอหนอแต่งไว้ ไต้เทียนสองโบสาม อาตมาสิไกกอด แจกทานวันเอิ้นเดียว เสียกว่าเตือนดอกเชิญทานแน่ ดวงวิญญาณในโขงอวยยิ้มนะ ดวงวิญญาณพ่อปุณณานะ เมียสีดา พาละเพียน ผู้เพิ่นหมดหมอดมวยกะวางเพิ่งดอกเพิ่งเฮานะ พ่อปุณณาเอ้ย เมียสีดาเอ้ย อันตอนนั้นแน่ คงสิอุกอังออมแน่ บ่อยากจากตายปาเดนู ตั้งจิตตั้งใจเอิ้นเชิญวิญญาณอีพ่ออีแม่เฮามารับบุญรับทานเด้อ โอ้ย แต่กว่าจำเป็นละ อันหลีกหนีบ่มีได้ ซาเหลือไว้ต้องเจอพร้อมนะ บ่วันใดกับมื้อหนึ่งนะ ถึงเขากำจะต้องพอนะ บ่มีแนวพอสิเฟินแนว พอปุณณาเอ้ย เมียสีดาเอ้ย ไปบ่กับละบ่ฟื้นแนว นอนบ่ตื่น หนีลังการเสียนสงสารนะ กันดีหนออยู่บ่อนใดจงฟังบางแนว คือว่ามื้อนี้นั้นแน่ ลูกแน่หลานญาติพี่น้องกำลังสร้างมา ทานดอกแจกหวานนะ ธรณีเทพทานนะ ทายันทายจงซอยห้ามแนว จังว่าสาธุ สาธุ สาธุ ดวงวิญญาณ พ่อปนนานะ เมียสีดา พาละแผนนั่นแนว อยู่ทางใดกะแล้วเยิม พ่อแม่เอ้ย แม่นสิอยู่ฟากฟ้านะ กะตามถอนจงคอยมอง คิดเห็น คิดเห็นเขาตั้งแต่เกียรละ คิดเห็นเขาตั้งแต่เกียรละ ตอนเจ้าอยู่ยังเป็นคนดีโนมนะ เคยอาศัยใส่เพียงวางเปลืองอิงเจ้าของมวย ตอนเจ้ายังอยู่นำด้วย การเงินบ่กันก็มาคิดฮอดเด้โน มาคิดฮอดเด้โน มาคิดเห็นเด้โน วิญญาณเจ้าไปอยู่ไสก็ตามคืนมาเด้อ ให้มาฮ้องมาฮับเอา โอ้ย เคยกินข้าวดอกความปามนะ เคยกินปลาโนดอกความกลาง เตียเขาจีดอกวันหลังแนว การคิดไปคิดมา หัวใจลูกหัวใจหลาน มันลดจุกสังมัง นอกเนียนอ้างในสวงเกิน พ่อแม่เอ้ย ตัวเตียนี้นะ บ่มีวันสิยินกัน เสื้อว่าตายสลายลางแนว พ่อปนนานะ เมียสีดาพาละเปียนเอ้ย เมียนวิญญาณนุเจ้าข้าง อยู่ทางใดก็ตามสร้าง ขึ้นมาเด้อ เอาเอิ้นเอาพร้อมกันมาเด้อ เอิ้นพ่อเอิ้นแม่เฮามารับเอาบุญมาเด้อ มาเด้อพ่อเด้อแม่เด้อ คุณพ่อบุญหนา คุณแม่สีดา มารับเอาบุญเด้อ โอ้ย มาบ่เห็นรูปร่าง อันปงปองกะบ่ตี ถือว่าในมื้อนี้นะ เป็นมื้อเมียนดอกวันใสแนวใดๆ กะเตรียมทานในบ้านผู้จนหมดสิ้นแนว ฝนเสียนทานวันนี้นะ อานิสงส์ทุกสิ่งอย่าง สิความแก่เจ้า อันพวงพองบ่ห่วงหยังแนว จังว่ามา มาเด้อนะ ว่ามาเด้อ มาเด้อ มาฮ้องมาฮับเอาบุญเด้อ เอาจังว่าในตอนนี้ ดวงวิญญาณพ่อบุญนา เมียสีดากำลังย้ายกายลงจนหมดทีมนะ โอ้ย พอเพิ่นเห็นกองบุญแล้ว พอเพิ่นเห็นลูกหลานญาติพี่น้องแล้วว่า วิญญาณเจ้าสิเต้าคืน เอาละในตอนนี้ ขอเอาพรเอาวสานละ ขอเทศน์ส่งดวงวิญญาณ พ่อบุญนานะ แม่สีดังพาละเพียน ให้เพิ่นเอาตนกลับ แล้วเต้าคืนสวรรค์ฟ้า เอาหยับเข้ามาจับพาเข้าไว้เด้อ อีพ่ออีแม่เฮาสิได้สั่งได้ลา มีแนวใดสิเว้าจานำเพิ่นก็เว้าซะเด้อ ลูก ลูก หยับ หลาน หลาน พ่อบุญนา แม่สีดาสุคนเอ้ย หยับเข้ามา มานี่ละ ลูกหลานสุคนเอ้ย หยับเข้ามา มานี่แน่ หยับเข้ามา พ่อบุญนา แม่สีดา เสียสัง โอ้ย อย่ามานั่งไกลไกล วิญญาณไทยสิสังลาวนะ ลูกหลาน พ่อเมียสุคนเอ้ย เตี้ยพ่อเมียตายจากนี้ละ มาเป็นห่วงขันน้ำลายเด้อหนุ่ม ตายเป็นผีกะนิ่งเดิม โพดห่วงหลายแต่สูมเจ้านะ น้องไอ้ฮักพี่เด้อ พี่ให้ฮักน้องเด้อนะ ให้เว้าของปองดองกันเด้อคำเด้อ เนี่ย มีแนวใดให้ปรึกษา อย่าด่ากันกวนเศร้าบ้านเนี่ย คนสิเนียนตาเพิ่นเนี่ย ว่าพ่อบุญนา เมียสีดา เจ้าบ่อยู่ ตู่รวยคันลูกแก้วศิลาเลว เอาปล่อยมือออกให้เพิ่นไปดีซะบัดนี้ เอาปล่อยมือ เด้อ ให้อยู่ดีนั่นละเด้อ เนี่ย ไปก่อนเด้อ ไปก่อนเด้อ บ่ต้องเป็นห่วงเป็นใย เพิ่นไปดีแล้ว สาธุ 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 บัดนี้ถึงเวลา เทศนาอำลาจาก จำใจ จำต้องพา จำต้องจากฝูงคุณโยม อายุให้ยืนนาน วันนั้นให้สดสี สุขะบังเกิดมี ภาระดีสุขเถิด สาธุ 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 เอวังก็มีด้วยประการฉะนี้ อ้าว ลาโยมได้จักก่อนนะ นี่นะ เทศ ศนาว่าสุดเศร้า ว่าไปยาวกะละอ่อนอีก เวลากะมอจันต้องอามอง บ่อนสิเศร้านะ ก่อนสิจากพวกหมู่เจ้าสิเทศน์ สั่งดอกอำลานะ ธรรมดาสิไกลกันต้องสั่งลาดอกกันบ้างเด้ เดินคนทางย่างกันดอกคนเส้นละ มาเห็นกันแต่ดำเทื่อดอกแม่ดองนะ ก่อนสิพาจากเมือสิว่าไปก่อนเด้อ สิว่าไปก่อนเด้อ ก็คือสันดอกคักหลายละ โสวายังขี้ไล่กะละแน่สียาวยาวนะ หาเพิ่นมีน้ำตา น้ำหาเพิ่นมีอาวรณ์ย้อนเด้อ มีบ่มีก็ตามทอนละ ความอาวรณ์ผู้ฉันจา คิดนำมากันอย่างยิ่งเสียดายเจ้า ผู้สุคนนะ สาดมาเห็นกันบ่สน คันแม่สนเด้อ แต่ดำเทื่อผัดจำเหิน เป็นบังเอิญ บ่ได้คุยดอกน้ำโยม ดอกเพาะน้อย ส่วนหัวใจเจ้าของคอยว่า อยากคุยน้ำอยู่นี่น้ำบ่สามารถ สิเฮ็ดทำบ่สามารถ สิเฮ็ดได้เพราะงานนาดอกอยู่ข้างนะ เทศน์มือดี เทศน์บ่ดี บ่สมซาบ่สมลือ เสียงบ่ดี คือเพิ่นเว้า คือเพิ่นว่า อันพ่อใหญ่แม่ใหญ่ สิเว้าพื้นบ่สะออนแนว สิทานขวัญข่อยบ่ฮอน แนวพวกเจ้าเว้าคันถูกข่อยบ่ได้ยิน ขออำนาจพระไตรรัตน์เป็นชาติตั้ง ขอทุกท่านจงเพียรยอ สโมสรเจริญยิ่งสิ่งปรารถนา สาธพร เกียรติขจรเรืองยศปรากฏไกล แม่นสิ่งใดที่ตั้งมาในดวงจิต ขอสำเร็จจงเพิ่มพูนบุญกุศล แม่นศัตรูหมู่มารพานพาจร จงผ่านพ้นแล้วดลสุขทุกเมื่อเทิน สวงสาเด้อกะยุมเฒ่าแล้ว เศร้าสาเด้อผู้ไข้ป่วย ถืกสาเด้อผู้ซื้อหวยรวย สาเด้อพ่อข้าเจริญมันเด้อ ขอสุขคนนั้นดอกนางเด้อ สาธา สาธุ สา